হ্যাঁ? আবার ফিরাই দিয়ে বিলে হর। ন ফিরাইলে ইতারা ফিরি যাইতো গই। ফিরাই দিয়ে তো গম অইয়ে, নইলে ইতারা ফিরাই ফেলাইতো ভাই। অই, যেনে এনে বাঁচি গিয়ে। ভুলন না হনো? ইয়াল্লাই। অনর হনো বিরক্তি লার না? গোস্সা ন অইয়ন, গোস্সা ন অইয়ন। আঁরা অনরার দুশমন ন। বউত জাহাঙ্গীর হুজুরর বউত জনে হত কিছু হর, হদে জাহাঙ্গীর হুজুর আঁসাই দেয় না, তো তুই এক্কিনে দি বই হান গছ না। তোরে ধরি লাইক্কে হনে? ইয়া হারা আঁইস্তাম হইনি, তোরা এরা অদ্দে কিল্লে। এ দুঃখ অইল দে এডে না। ওবা হঅ না। তোর তো মনে হইলে তুই এক্কিনে দি জাক্কা হদুয়া দূর ফিঁয়াজ লইয়েরে ডলিয়েরে তুই হান গছ না। তোর হাই বেআক্কল মানুষ আঁর জীবনত ন দেখি। আল্লাহ বুঝিবার তৌফিক দঅক। হ্যাঁ? কি হস ওডা বুঝতাম ন। তোরা আর উগ্গা মস্কারি গরর দে না, উই তো মুরব্বি হই এক বাজা বাইজ্জে। মুরব্বি, মুরব্বি হই হই আবার কুঁকু কুঁকু যাতে গইল্লো, এক বাজা বাজি গিয়ে। তোরা আবার হন বাজা বাজাই দর আঁরে। ইক্কা খিয়াল গর। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক, আমিন হঅ। আশেকের হতা হঅ। মানুষ হজন? দুইজন। এই আশেকে রসুল ইবারে লই যার গই, কিন্তু লই গেলেও ইবার অন্তর ইয়ান নরম নঅর, শক্ত আছে না? কিয়া? ইবা গতবার এই ইতারার জিব্বা কাডানি নুরুন নবীরে দেইক্কে, হদে এবার আর যত বড় শাস্তি দঅক আর হনো অসুবিধা নাই, আমার জান ইটা তো নুরুন নবীর কদমে কোরবান। ঠিক না? কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? এক একজনের তাসির এক এক রকম তো। এই যে হন নি? যিবা যেদ্দুর ধরিত ফাইজ্জে, ইবা এদ্দুর ফাই ফেলাইয়ে। যুগে যুগে রব্বুল আলামিন মানবের হেদায়েতের জন্য যত নবী রসুল এই পৃথিবীর জমিনে পাঠাইলেন, সমস্ত নবীদের দরবারে জানাই লাখো কোটি দরুদ এবং সালাম। বিশেষ করে যাদের রক্তের বিনিময়ে সারা দুনিয়াত ইসলাম পৌঁছে গেল, সাহাবায়ে কেরাম, শোহাদায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, খোলাফায়ে রাশেদিন, আসহাবে রসুলিল্লাহ, আনসারে রসুলিল্লাহ, মুহাজিরে রসুলিল্লাহ, শোহাদায়ে রসুলিল্লাহ, মুহিব্বানে রসুলিল্লাহ, আহলে বাইত, আহলে রসুল, আসহাবে রসুল, আনসারে রসুল, মুহাজিরে রসুল, শোহাদায়ে রসুল, খাসসাতান আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন সহ জঙ্গে বদর, জঙ্গে উহুদ, জঙ্গে হুনাইন, জঙ্গে তবুক, জঙ্গে আহজাব, জঙ্গে খাইবার, জঙ্গে কারবালা সহ ইসলামত যারা শহীদ হলেন, গাজী হলেন, প্রত্যেকের রুহর মধ্যেও আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছাই দঅক। পৃথিবীর অলি, আবদাল, মুফাসসির, মুফতি, মুহাদ্দিস, মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আমাদের, আপনাদের মা, বাপ, দাদা, দাদি, নানা, নানি, আওলাদ পর্যন্ত এবং আশেপাশে যে কবরস্থানত মুমিন, মুমিনাত শুই রয়েছেন, আজকে জুমার রাত, বৃহস্পতিবার, আল্লাহ দরুদ আর সালামের সওয়াব আল্লাহ প্রত্যেক কবরবাসীর রুহর মধ্যে পৌঁছাই দঅক। আমরা যারা উপস্থিত হয়েছি, হাজিরি দিয়েছি, যে কাজ করলে আল্লাহ খুশি হবে, যে কাজ করলে রসুল পাক খুশি হবে, যে কাজ করলে আওলাদে রসুল খুশি হবে, যে কাজ করলে আল্লাহর অলিরা খুশি হবে, মৃত্যুর আগ পর্যন্ত আমাদেরকে সব সময় সেই কাজগুলো করার তৌফিক দান করো। আমাকে একটা বিষয় দিয়েছেন, বহুত গুরুত্বপূর্ণ একটা বিষয়। আল্লাহ সুবহানাহু ওয়া তাআলা যদি দয়া করেন, দয়াল নবীর যদি নেক নজর হয়, আপনাদের যদি দোয়া হয়, তাহলে নিজেও আমল করে আপনাদেরকেও দুই চাইর কলমা আল্লাহ যেন শুনাইতে পারি মতো আল্লাহ সেই তৌফিক দান করো। সবাই সুশৃঙ্খলভাবে আদব সহকারে বসে যান। বাড়িয়ে ঘরে, রাস্তাঘাটে, রোডের মধ্যে, দোকানের মধ্যে যারা বসে আছেন, প্রত্যেকেই নবীর মাহফিলে এসে বসেন, আদবটা রক্ষা করেন। যে এলাকার মইধ্যে من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। যে এলাকার মইধ্যে একটা নবীর মাহফিল জারি থাকে, সে এলাকার সাথে নবী পরিবারের সাথে সম্পর্ক হয়ে যায়। আজকে আমি মনে করতেছি, এই আজকে দীর্ঘ ৮ম-তম এই মাহফিল, এই এলাকার সাথে নিশ্চয় আমার রসুল পাকের সাথে একটা সম্পর্ক আছে। এটা আশিকে রসুলদের একটা মাহফিল, এটা কবুলিয়তের একটা গ্যারান্টি। তো সেই জন্য যত ইজ্জত করবেন দয়াল নবীকে, এত ইজ্জতওয়ালা হয়ে যাবেন। এটা হলো বিষয়। তাইলে আজকের নিয়ামতগুলো আমাদের জন্য বড়ই নিয়ামত। বিশেষ করে পবিত্র হজ ওমরা, রসুল পাকের মহব্বত। 1 নম্বরের মধ্যে এই পৃথিবীর জমিন, আমরা যেটা বর্তমান পৃথিবী দেখতেছি, এই পৃথিবীটা ছিল না। আসমান, জমিন, লৌহ, কলম, চাঁদ, সূর্য, জান্নাত, জাহান্নাম, ফেরেশতা সহ কিছুই ছিল না। এখানে তো কাবার কথা উল্লেখ করা হলো, কাবা শরীফটাও এই দুনিয়া ছিল না। সর্বপ্রথম ছিলেন قل هو الله أحد, আল্লাহ। يسأله من في السماوات والأرض كل يوم هو في شأن। আল্লাহ সুবহানাহু ওয়া তাআলা আল্লাহর জাগার মধ্যে ছিলেন, কিছু নাই, শুধু আল্লাহ। আল্লাহ সুবহানাহু ওয়া তাআলা ওনার কুদরতের নিয়ামত, উনি ভাবতে লাগলেন, আল্লাহর ইচ্ছা হলো একটা দুনিয়া বানাইবো, আসমান বানাইবো, জান্নাত বানাইবো, ফেরেশতা বানাইবেন। কুদরতের ধিয়ানের মধ্যে যখন, আল্লাহ সুবহানাহু ওয়া তাআলার কুদরতের ধিয়ানত যখন আসলেন, আল্লাহ সুবহানাহু ওয়া তাআলা একটা দুনিয়া বানাইবেন, জান্নাত বানাইবেন, জাহান্নাম বানাইবেন, নবী রসুল বানাইবেন, মানুষ বানাইবেন, তখন الله نور السماوات والأرض, আল্লাহ হলো নূর। কিরকম নূর? এটা আমরা চোখে দেখি নাই। সাহাবায়ে কেরাম রসুল পাককে প্রশ্ন করলেন, যখন মেরাজ থেকে আল্লাহর রসুল মসজিদে নববী শরীফে আসলেন, يا رسول الله، هل رأيت ربك؟ আপনি কি আল্লাহকে দেখেছেন? সাহাবায়ে কেরাম রসুল পাককে প্রশ্ন করলেন, يا رسول الله، هل رأيت ربك؟ আপনি কি আল্লাহকে চোখে দেখেছেন, face to face? আল্লাহ কি রকম? তখন আমার রসুল পাক মুচকি হাসি দিয়ে বলতেছেন, رأيت ربي عز وجل في أحسن صورة। আমি কপালের চোখে আল্লাহকে চোখে দেখেছি। একটু জোরে বলেন না। কিন্তু এমন ভাবে দেখেছেন, رأيت ربي, আমি নিজের চোখে আল্লাহকে দেখতেছি। عز وجل في أحسن صورة। কি সুন্দর খোদার কুদরত সুরত, এমন দেখা দেখেছি, কিন্তু ভাষায় বলার, ভাষায় যে বলবো এরকম নাই, এত সুন্দর আল্লাহ সুবহানাহু ওয়া তাআলা। তো সেই জন্য কিয়ামতের দিন لقي ربه, সরাসরি আল্লাহকে চোখে দেখবেন বান্দারা, কিন্তু আল্লাহকে দেখার আগে আল্লাহর কুদরতের কদম দেখে একটা মানুষ বলে 70 বছর বেহুঁশ থাকবেন। শুধু আল্লাহ সুবহানাহু ওয়া তাআলার কুদরতের কদম দেখে 70 বছর মানুষ কি থাকবেন? তাহলে আল্লাহ কি রকম, এটা এখনো আর বলতে পারতেছি না। তাই আল্লাহ সুবহানাহু ওয়া তাআলা কিছু নাই, দুনিয়া এখনো নাই, আসমান নাই, জমিন নাই, কাবা নাই, চান নাই, সূর্য নাই, জান্নাত নাই, জাহান্নাম নাই। সর্বপ্রথম খালাকাল্লাহু নূরি, আল্লাহ সুবহানাহু ওয়া তাআলা নিজের কুদরত থেকে এক টুকরা নূর মোবারক বের করলেন। এক্কান বড় গরি হঅ না। আর এক্কিনি সামনে আইয়ো। এক্কান বয়স্ক মানুষুন সামনে আইয়ো না। আর স্বেচ্ছাসেবক ভাই অল যারা আইবো তারারে বোয়াই দিয়ন। অনরা যারা লাল হাফর আছন, ইন্দে কিয়রে থিয়াইতো নইদ্দুন, বেগ্গুনরে বোয়াই দিবেন। আর অনরা এক্কানা সামনে আইয়ন না। এক্কানা এক্কানা চাবি যন। আঁই উনরে ফুঁইস্যা ডাহা ফরেদ্দে, উন গান বাজানা অইলে ফইল্লা ঠেলা লই ফেলাইতো ভাই। উন আঁই এনে ফুঁইস্যা ডাই দেই, মাহফিল দেই, লসে খসে ডাহা ফরেদ্দে, উন মেজ্জান অইলে হঅ উগ্গা বাঁশ খাই ফেলাইতো এতনে। উন ফইল্লা ঠেলাত যাইতো গই। আইয়ো। তাইলে আল্লাহ সুবহানাহু ওয়া তাআলা, ইয়াসআলুহু মান ফিস সামাওয়াতি ওয়াল আরদ, কুল্লা ইয়াউমিন হুয়া ফি শান। আল্লাহ হডে? আল্লাহ এডে। যেডে থাকা ফরে আল্লাহ এডে। সুবহানাল্লাহ। দরুদ শরীফ ফরন। সালাতুন ইয়া মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা। আরো জোরে, মদিনার গোলামি। গোলামে মুস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মুস্তফা যারা, সঠিক ঈমান পেল তারা, সেই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা। মদিনার, হে মদিনার গোলামি। আল্লাহ আমাদেরকে কবুল করো। জোরে বলেন। আউয়ালু, আউয়ালি মানে সর্বপ্রথম এরি। আউয়ালু মা খালাকাল্লাহু নূরি। আল্লাহর কুদরত থেকে এক টুকরা নূর মোবারক বের করলেন। সুবহানাল্লাহ। আল্লাহর কুদরতর হাতে নিলেন। আসমান, জমিন, চান, সূর্য, জান্নাত, জাহান্নাম, এখনো কিচ্ছু হয়নি। ওই নূর মোবারক। আবার রসুল পাককে সাহাবায়ে কেরাম জিজ্ঞেস করলেন, ইয়া রাসূলুল্লাহ, আল্লাহ সুবহানাহু ওয়া তাআলা যে নূর মোবারক বের করলেন কুদরত থেকে, সেই নূরটা কি? তখন আমার রসুল বলতেছেন, আল্লাহ সুবহানাহু ওয়া তাআলা যে কুদরত থেকে নূর মোবারক বের করলেন, সেই নূর মোবারক আর কিছু নয়, কেউ নয়। সেই নূর মোবারক আমি নূরে মুহাম্মদী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো সেই জন্য কি বলেন? আমার রসুল বলে, আনা মানে আমি, নূরুম মিন নূরিল্লাহ, আমি হলাম আল্লাহর জগতের সর্বপ্রথম নূর। ওয়া কুল্লু শাইইন মিন নূরি, আমার নূর দিয়ে গোটা কুল কায়নাতকে আল্লাহ সৃষ্টি করেছেন। তাহলে রসুল পাক হলো আউয়াল, বলেন না, পৃথিবীর শুরু, পৃথিবীর শেষ। তাইলে রসুল পাককে আল্লাহ একদিকে ফিটিং করলেন। এটা তো আপনারা অনেক আলেম ওলামার থেকে শুনেছেন, চতুর্থ আসমানত একটা তারকা, যা জিব্রাইল, এটা 70,000 বছর পরে একবার উঠে, আর 70,000 বছর পর ডুবে থাকে। জিব্রাইল আলাইহিস সালাম বলে, আমি এটা 72,000 বার দেখেছি। তো জিব্রাইল আলাইহিস সালামকে রসুল পাক বলতেছেন, এটা আর কেউ নয়, সেটা হলো আমি মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পৃথিবী, এল্টিং বেল্টিং, ফাহাড় ফর্বত কিছু নাই। আল্লাহ সুবহানাহু ওয়া তাআলা পৃথিবী বানাইলেন, সর্বপ্রথম ছেড়ে দিলেন এই পৃথিবীর মধ্যে ফানি, আর কিচ্ছু নাই, শুধু কি? ফানি। ফানি যখন ছেড়ে দিলেন, শুধু ফানি স্থির হয়ে বসে আছে। কাবা শরীফ এখন নাই, এখনো নাই। আমরা হাসি না, আল্লায়ও হাসে। এটা হাদিস শরীফের মধ্যে আছে, আল্লাহ অনেকবার অনেক কিছুর জন্য হেসেছেন। দুনিয়া এটা বানার পরে ফানি যখন ছেড়ে দিলেন, আল্লাহ দুনিয়ার দিকে তাকিয়ে হাসতে লাগলেন, কি করবেন? তখন আল্লাহ সুবহানাহু ওয়া তাআলা কুদরতের আঙ্গুল দিয়ে ফানিকে একটু ঘুরাইতে লাগলেন। বাংলাদেশের ফানি ন, গোটা। আর ঘর বাড়ি আছে না? ফাহাড় পর্বত আছে না? নাই, শুধু ফানি। ফানিকে আল্লাহ একটু ঘুরাইলেন। ফানি বেগ্গুন ঘুরের না? এসে বড় গরি হন নি। সমস্ত ফানি ঘুরতে লাগলেন। তো ঘুরে দে ইবা আঁরার দেশত হদ্দে ফাক। কি হয়? অন্যান্য জাগাত গোল্লা হয়, গোল্লা। ফাক, গোল্লা, এডে কি হয়? ফানির ফাকেরে। হঅ না। দিশে ফানির ফাক চলেদ্দে, এডে উগ্গা বুড়া মানুষ ফইল্লে ইবা জোয়ান অই ন উডিবো? এসে হন নি? হ্যাঁ। ফানির ফাক। ফানির ফাক, গোটা পৃথিবীর যখন ফানি ঘুরাত দিলেন আল্লাহ, তো গোটা পৃথিবীর ফানি যখন ঘুরের, ঘুরতে ঘুরতে মইধ্যখানে এক্কানা জাগা ন অর না? হঅ না। ওই তো ওই তিন এক্কানা ফেনা জইম্মে, ফেনা। হঅ না, কি জমে? ফেনা। গোটা পৃথিবীর ফানি ঘুরি ঘুরি মইধ্যখানো জমিল দে কি? এক্কান বড় গরি ফেনা। তা আল্লাহ স্থির করলেন, এটা হলো গোটা পৃথিবীর নাভি। মানে ইয়ান মইধ্যখান, গোটা পৃথিবীর মইধ্যখান যিন্দি ফেনা জইম্মে, ইয়ান দি গোটা পৃথিবীর। আল্লাহ সুবহানাহু ওয়া তাআলা কুদরতুর রহমত দিয়ে সেখানে একটু ইশারা করলেন। এদ্দুরত থামি গেইয়ে গই, থামলেন। ফানির ফাক কি অইয়ে? বন্ধ অইয়ে গই। বন্ধ। মানে পৃথিবীর নাভি ফাই ফেলাইয়ে। সর্বপ্রথম আল্লাহ নিয়ার দিলেন। সর্বপ্রথম ঘর। নিয়ার মানে তো বুঝো। ক্যাটালগ দেদ্দে এডি। নিয়ার দেদ্দে, এ নিয়ার ইয়ানর নাম অইলদে বাইতুল্লাহ। সর্বপ্রথম আল্লাহ কিয়র ঘর ন বানা, ঘর বানাই দে কার? আল্লাহর। কি নাম কইলাম? বাইতুল্লাহ। গোটা পৃথিবীর জমিনের মধ্যে এখনো ফানি টলটলার। হঅ না। ফানি কি রে? কিন্তু ফেনা জইম্মে দে না, স্থির অইয়ে দে। তা আল্লাহ সুবহানাহু ওয়া তাআলা বলে, এখন একটা ফেরাক মারি দির, ফেরাক। ফেরাক মানে ফাহাড়। বড় বড় ফাহাড় দিলেন। কি মাইরগে দে? ফেরাক মাইরগে দে ফানি ন টলটলাইবার লাই। গোটা পৃথিবীর, গোটা পৃথিবীত কি মারের কইলাম? কি, ফেরাক এগুন কি? ফাহাড়। ফাহাড় দিয়ার ফরে দে ফানি আইজো কি রে? এসে হন নি? লড়ের। ফানি যখন লড়তে লাগলো, আল্লাহ মুষলধারে নুজুলির রহমত, বৃষ্টি ঢালা শুরু গইল্লো। তো বৃষ্টি যেত্তে ঢাইল্লে ফাহাড়ত্তুন গলিয়েরে ধুলবালু, মাডি গলের না? গলিয়েরে সমতল কিছু অর না? এসে হন নি? ইয়ে কি গলের দে? হ্যাঁ, ফেরাক মাইরগে দে তুন ঢাইল্লে দে, ইচ্ছে মজিমেত্তুন কি গলের? যিবা বালুর ফাহাড় ইবাত্তুন বালু ফরে যিবা মাডির, মাডি ফইত্তে ফইত্তে সমতল কিছু অইয়্যে না? ইয়াল্লাই পৃথিবীর মইধ্যে ফানি অইলদে তিন ভাগ, স্থল এক ভাগ, এহনো ফানির সংখ্যা, এই যে হঅন নি? বেশি। কাবায়ে মুআজ্জামা। তইলে এহন ঘর আছে দে এক্কান। ইয়ানর নাম? এই যে হঅন নি? বাইতুল্লাহ। আল্লাহর ঘর। আল্লাহ সুবহানাহু ওয়া তাআলা। দরুদ শরীফ ফরন, সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। আল্লাহ আমাদেরকে কবুল করুক, প্রত্যেকের জীবনর গুনাহ মাফ করুক। এই মিলাদ মোস্তফার উসিলা, দরুদ পাকর উসিলা আল্লাহ আমাদের প্রত্যেককে ইজ্জতে জিন্দেগি নসিব করুক। ঘর হইলাম দে, হার ঘর? বাইতুল্লাহ। ইয়ানে ডিউটি গরিবেল্লাই। বাইতুল্লাহ ডিউটি করার জন্য দিনের মধ্যে 70,000 ফেরেশতা কি দে? তোয়াফ। কয় হাজার? 70,000। আবার নতুন ভাবে লাতিয়া 70,000। দিনে 70,000, রাতে 70,000, মোট 1,40,000। ইবা ফতিদিন না একদিন? একদিন। একদিনত হত? 40,000। পৃথিবী শুরু অইয়্যে দে আদম আলাইহিস সালাম আঁরার প্রথম বাপ ন না? ইয়ার আগে তো হনো ফুরুষ। ইবা যেত্তে কাবা শরীফত আই ফোঁইছ্যে, আল্লাহ ইশারা দেদ্দে, "ও আদম নবী, তুঁই আল্লাহর কাবাত আই ফোঁছিবা, 60 বার তোয়াফ গরিগি।" আদম আলাইহিস সালাম কাবা শরীফ, হঅ না, 60 বার। ফল ফলাদি খাইয়েরে জীবন বাঁচাইতো। ইবা উগ্গুয়া ফল খাইবার লাই গালত লইয়্যে দে, গাছত্তুন ছিঁড়ি। ইবা গালত্তুন এক্কানা সুঁইয়েরে আতত লাইক্যে দেরি। যেন ধরন আম, আম ইবার বুঁটি। আইজো মাডি ন ফরগন। আম খাইয়েরে বুঁটি ইবা আইজো মাডি আতত গাছ উডি গেইয়ে গই। আদম আলাইহিস সালামর আতর মইধ্যে কি উইট্যে? আদম আলাইহিস সালাম হদ্দে ইবা মাডির টসগস ফাইলে তারফরে উইট্যো দে না। শুধু আতত্তুন ফরি এদ্দুরত্তুন ইয়র গাছাইয়েরে গাছ উডি গেইয়ে গই। গাছ উডি ফলাই, ফুলাই, ইবাত আবার আম ধরা শুরু গরি দিয়ে। ইবা 1 ঘন্টা ন অয়, ইবা আতত থাইকতে থাইকতে এদ্দুরত বাজিয়েরে এদ্দুরত উডি গেল গই। আদম আলাইহিস সালাম জিজ্ঞেস গরে দে, মাডি এগুনর এত পাওয়ার? তা আল্লাহ ইশারা দে, ও আদম নবী, মাডির পাওয়ার ন, তুঁই ফাইয়্যো দে মাডি এগুনরে এব্বেরে বুড়ো অবস্থায়। এসে হঅর নি? তুঁই জবিন ইয়ানরে ফাইয়্যো দে, তইলে ইয়ান জোয়ান থাইকতে হইল্যা আছিল, মাডি ইবার বল। অথচ বাফ আদম অইলদে সর্বপ্রথম উগ্গা ব্যক্তি, ঠিক না? আসেন। আদম আলাইহিস সালাম সর্বপ্রথম কাবা শরীফ কি গইল্যো? মানবর মইধ্যে তোয়াফ গইল্যো। কিন্তু ডেইলি দিনত 70, মোট এখনো চলের না? এসে হঅন নি? আমার দয়াল নবী কাবায়ে মুআজ্জামা তোয়াফ করতেছেন। তোয়াফ করার সময় ফেরেশতা দেখতেছে রসুলের পাশ দিয়ে কি করতেছেন, তোয়াফ করতে লাগলো। আমার দয়াল নবী একজন ফেরেশতাকে তোয়াফ করার টাইমে ধরে ফেললেন। উনিও খুশি হয়ে গেল, আজকে ইমামুল আম্বিয়া আমার হাত ধরেছে। উচ্চস্বরে বলুন সুবহানাল্লাহ। আমার দয়াল নবী ফেরেশতাকে জিজ্ঞেস করতেছে, "ওই ফেরেশতা, এটা কাবা বানানোর পরে up down daily রাইতে দিনে 1,40,000 ফেরেশতা কি করে? তোয়াফ করে। ইবা তো একবারে শেষ টাইমত আঁই শেষ নবীয়ে তোয়াফ গরি দে, এন্ডে তোঁয়ারে ফাই ফেলাই। তুঁই ইতিপূর্বে আর হনোদিন আইস্যো না?" হারে ফুছার লদ্দে? ইবা ওই উত্তর দেদ্দে ফেরেশতা ইবা, ইয়া রাসূলুল্লাহ, অতীতত তো ন আই, কিয়ামতর আগে ভবিষ্যতত আর একবার কাবা ইয়ান নসিবত অর নি হইত ফাইত্তাম ন। তইলে হদুয়া ফেরেশতা আল্লায় বানাইলে কেবলা আছে ভাবো। ইবা অতীতত তো, এসে হঅন নি? কিয়ামতর আগে ইবার নসিবে আর একবার ধরে নি, ইয়ান ইবা হইত ন ফারে। তইলে কত ফেরেশতা আল্লাহ সুবহানাহু ওয়া তাআলা বানিয়ে রাখলেন, এটা আল্লাহ ভালো জানে। কিন্তু ডেইলি ফেরেশতা ইদে কত? 1,40,000। রাইতে দিনে। তইলে আইয়ন কাবায়ে মুআজ্জামা। আহা। কাবা শরীফ তোয়াফর কত ফজিলত। চাইরটা জিনিসে মানুষর চোগের জুতি বেড়ে যায়। চাইরটা কারণে মানুষর চোগের কি বাড়ে? এক্কা বড় গরি হঅ না। এডের মইধ্যে 1 নম্বর, আল্লার ঘর কাবা উজু চাইতে আইলে মানুষর চোগের জুতি বাড়ে। 2 নম্বর, মা বাবার চেহারা উজু চাইতে আইলে চোগর জুতি বাড়ে। ঠিক নে? ঠিক তো হঅ, 24 ঘন্টা তো বউ উজু চাই লইস দে। ঠিক কর, প্রেমিকা উজু চাই লইস। বউত ভাইগ্যইত্যা ফুয়াল আছে, মা বাফরে হদ্দে, তোরে দেইলে চোগর বিষর নান লাগে। এইল্লা হদ্দে নাই নে? হায়, হায়, হায়। ওবা মা জননী অল, হান লাগাইয়েরে উইন্নন। তোঁয়ারা এক্কানা বুঝাই দিয়ো, বউ অল যারা আছো, হবি দে এক্কানা মা বাফর চেহারা চা গই, চোগর জুতি বাড়িবো কই জাহাঙ্গীর হুজুরে। আঁরে চাইয়েরে এনে 24 ঘন্টা আঁর ঢাকত গুরগুর ন গরিস। হারে চাইতাম কই দি। মা বাফর চেহারা চাইলে ইবা হাদিস শরীফত চোগর কি বাড়িবো? আর এক্কান কইলাম দে আল্লার ঘর চাইতে আইলে চোগর কি বাড়িবো? জুতি বাড়িবো, হোয়ান অইয়ে? দুইয়ান। 3 নম্বর, ফরি জানো বা ন জানো, ফরি জানো বা আল্লার কোরআন শরীফ হালা হালা লেখা গুন উজু চাইতে আইলে চোগর জুতি বাড়িবো। 4 নম্বর, আল্লার সৃষ্টি জগৎ গাছ, সবুজ গাছপালা উজু চাইতে আইলে চোগর কি বাড়িবো? এই ওয়াজ শুন খেয়াল রাইক্যো, জীবনত কামত আইবো। আল্লায় আমল গরিবার তৌফিক দঅক। ফোয়াগুন ছারি দিয়স দে না রে, কমিটির ভাই, আল্লাহ, তোরা লাল লাল হঅর ফিন্দি বই লইস দে, মুর্দারত্তুন আজরাইল বেশ অইয়স। তোরা ফোয়াগুন বোয়াই দে শুনা রে। সালাতুন ইয়া بنا دو میرے سینے کو مدینہ، نکالو ہو باہر غم سے یہ سفینہ۔ সালাতুন ইয়া হাবিবে খোদা তিনি নবী কামলিওয়ালা। হাবিবে খোদা তিনি নবী কামলিওয়ালা, তারই ছোঁয়াতে আজ দুনিয়া উজালা, তারই বিরহে এই দুই চোখ, তারই বিরহে এই দুই চোখ অশ্রু ঝরায়। যে ফুল যুগ যুগান্তরে খুশবু ছড়ায়। সালাতুন ইয়া গাহে গুণগান যার খুদ খোদা তাআলা, কভি ও কভি গাঁথে শত সুর মালা। ঝরে ধারা অবিরত, ঝরে ধারা অবিরত, কভু না ফুরায়। যে ফুল যুগ যুগান্তরে খুশবু ছড়ায়। সালাতুন ইয়া অনরা কাবা শরীফর ফজিলত বুঝতে লাইগ্যন না? আঁর বিষয় ইবে। ইয়াল্লাই বউত দূরত্তুন ঘুরাইয়েরে আন্নি দে অনরারে। কাবায়ে মুআজ্জামা। ঘর ইয়ান এন এক্কান ঘর কাবা শরীফ, ومن دخله كان آمنا। যে ঘরত গলইলে মানুষ নিরাপদ। হঅ না, যে ঘরত গলইলে মানুষ নিরাপদ। এডে মরি গেলে মাঢর মইধ্যে বিয়াস্ত ফাইতে সন্দেহ আছে, কিন্তু কাবা শরীফত মরি গেলে, হইছে হঅন নি? বিয়াস্ত হঅ না। ইয়ান আল্লায় দলিল দিয়ে, মক্কা, মদিনা দুনুয়ান হারামাইন। এ দুনুয়ান হারামাইন শরীফাইন, মক্কা, মদিনা হেরম শরীফত যারা মরি যাইবো গই, তারা বিয়াস্তি। ইয়ান এইল্লা দামি ঘর। ومن دخله كان آمنا, যে ঘরত গলইলে আগুন জুরাত দে ফাল্লা। বড় গরি হঅ না। আল্লার ঘরত গলইলে নিরাপদ। আবরাহা বাদশা, ইয়ামনর আবরাহা বাদশা একদিন কাবা শরীফ ভাঙতো আইস্যে দে। ইবা সূরা ফিল, ألم تر كيف فعل ربك بأصحاب الفيل, মানে ফিল মানে হাতি। হাতি লইয়েরে কাবা শরীফ ভাঙতো আইস্যিল দে আবরাহা বাদশা। জাগাত আইস্যে। কারণ অইতে দুই ঠেঙ্গা মানুষ অইলেও কাবা ন চিনিলেও চতুষ্পদ জানোয়ারে আল্লার ঘর, এই যে হঅ নি? চিনে। হাতিয়ে হঅ দে আঁই কাবা শরীফ, হাতি অলর এক্কান রসম আছে। মতন যিবা বড় যিবা ইবা আগদি আঁডে, ইবা আঁডিলে বেয়াগ্গুন আঁডিবো, ইবা বই গেলে বেয়াগ্গুন বই যাইবো। তই হাতি বড় অই যেত্তে বই গিয়ে গই, আরগুন বেয়াগ্গুন বই গিয়ে গই। আবরাহা বাদশার সৈন্যর দলে এন মারা মারের দে। হাতিরে হনো বতে তুলিত ন ফারের, কারণ হাতিয়ে আল্লার ঘররে চিনে। আহা, শেষ পর্যায়ে আল্লায় হদুয়া ফাকি, অনরা তো জানন, আবাবিল নে? হ্যাঁ, হন। ألم تر كيف فعل ربك بأصحاب، ألم يجعل كيدهم, তারা যিয়ান ষড়যন্ত্র গরিগিলে গুনরে আল্লায় ধুলিস্যাৎ গরি দিবার লাই ফাঠার দে কি? হঅ না, طيرا ترميهم بحجارة, ফাত্তর তিন্নুয়া, হঅ না হউয়া? উগ্গুয়া উঁডত, দুউয়া দুই ফাঞ্জাত। ইবা হারে মারিবো, ইতার নাম, ইতার বাফর নাম। ফাত্তর ইবা তফসিরকারক অক্কলে হদ্দে মটরত্তুন ছোড, মসুরির ডাইলত্তুন এক্কানা বড়। এই আবাবিল ফাকি হউয়া হইলাম দে, ফাত্তর হউয়া? উগ্গুয়া ঠোঁডত দুয়া, দুই ফাত, দুই ফাঞ্জাত। এন ভাবে মারি গেইল দে আবরাহা বাদশার সৈন্যরে, ফাত্তর ইবা বোয়াই দিয়ে দে শুধু মাথাত। ছেঁচড়াইয়েরে আতুরি উজুরি সহ। খোদার মাইত্তো, إن الله على كل شيء قدير। কুদরতওয়ালা খোদার ফাত্তর ইবা শুধু মাথাত নিয়ে, ওই আবাবিল ফাকি নিয়ে শুধু কির কি দে? আহর গরি গলাই ন দে, শুধু নি আগাগোড়া লামাইয়েরে লই ফেলি। এভাবে আবরাহার সৈন্যরে যেত্তে মারি ফেলা, এত্তুন দলত উগ্গুয়া চালাক ফরি গেইল গই। হদ্দে খবর ফাইলাম দে যুগে যুগে নবী অক্কলে হইয়ে দে, আল্লার ঘরত গলইলে বলে মানুষ ইবা কি থাকে? নিরাপদ থাকে, ومن دخله كان آمنا, ঘর ইয়ান নিরাপদ থাকে। একজনে কিরগে, এ ফাকির মারিবে দেখি, ইতে কাফের অইলেও গলই গেল দে হডে? আল্লার ঘরত গলই গেই গই, হদ্দে হমপক্ষে বাঁচি যাইয়ুম গই। এব্বেরে গল্লই, নিজাবত এক্কিনে দিবো লই। ওই আল্লায় ওয়াদা গরিয়ে দে, আঁর ঘরত গলইলে মানুষ ইবা কি? ইয়া ইতে এত বড় জারগদো মারিত ফারের না? অথচ এত্তে তো কাবা এখনো ঘিরে ছানি তো নাই। ওপেন না? চাইলে ফাকি ইবা যেনে মারিত ন ফারে। কিন্তু আল্লায় হইয়ে দে আঁর ঘরত গলইলে, এক্কান ন মাতের দে। নিরাপদ। তুই তো গলইয়েরে জাক্কাই বই লই। ফাকিত্তে তো ফাত্তর উগ্গুয়া। ফাকিয়ে হদ্দে কিরে, আবুল হোসেন হডে গেল? ইতে তো ফাত্তর তাই গেল গই, ইতে গেল গই হডে? ইতে তো কাবাত গলইয়েরে। এই যে হন নি? বই লইয়ে, ফাকি তো ইবা আল্লার কুদরতর ফাকি। ইবা আঁরাত্তে ডিউটি এক্কানা বেশ কম অইত ফারে, কিন্তু আল্লার ফেরেস্তা অক্কলে ডিউটি, আল্লায় যাই ফাক ফক্কিরে যে ডিউটি দিয়ে, ইবা তো বেশ কম। ইবা ফাত্তর ইবা লই লই ঘুরের। বুঝতে হডে? এসে হন নি? ইবা হডে? ومن دخله كان آمنا। ইতে হার ঘরত? আল্লাহ সুবহানাহু ওয়া তাআলার ঘরত গলই লই। একদিন যার, দুই দিন যার, তিন দিন যার, এক সপ্তাহ যার, 15 দিন যার। উইতে মোটামুটি এঁডে এতেকাফ লই ফেলাইয়ে। হনে কি দের এগুন হার, মোটামুটি এত্তুন বাইর অইবার চেষ্টা ন গরের। দেখের দে স্বাভাবিক উগ্গুয়া অবস্থা মনে গরন ধরা ন অইয়ে। তো মানুষ কাবাত গলিবার টাইমত ইতে ফুছার লদ্দে, "অ ভাই, আশেপাশে হনো ফাকি টাকি চোগে হনো দেইক্কো নি?" ইতে হদ্দে, "হডে ফাকি, খবর তো ন ফাই। আঁর চোগত ফাকি টাকি ন দেখি।" এরকম কয়েকজনত্তে ফুছার আছার লই ইতে হদ্দে, "তইলে তো নিরাপদ অই আস্তে আস্তে তো বাড়িত যাইত ফারির ফাল্লা।" এই কাবাত্তুন 15 দিন বাদে ধরো না বার অইয়ে দে। ফাকিয়ে হদ্দে, "তোরে তো আইদ্দে।" আরে মুসিবত। আহা। ফাকিয়ে হদ্দে, "তুই এতন আল্লার ঘরত আছিলি দে কি আছিলি? নিরাপদ আছিলি। তুই যেত্তে ঘর ইয়ান ছাড়ি দিয়স, বাদি বার অই গেইয়স গই, তইলে তোর আর লেখাই নাই।" فجعلهم ترميهم بحجارة من سجيل। ডাইরেক্ট জাগাত বোয়াই দি দেখো না। এন আতুরি উজুরি সহ লামাই ফেলাইয়ে। তইলে এন এক্কান ঘর, যিয়ানর নাম বাইতুল্লাহ। হঅ না, কি? আল্লার ঘরত গলইলে মানুষ কি থাকে? নিরাপদ থাকে। বড় গরি হন, সুবহানাল্লাহ। ইয়াল্লাই কাবা শরীফ যারা যাইবেন, বউত বড় ভাইগ্যইত্যে। এক রাকাতে 1 লক্ষ রাকাত নামাজে, এসে হন নি? মদিনা 50,000। দাম, সম্মান বউত বড়। اللهم صل ফাঙ্কা উন ঘুরাই তো আমি কি? ইয়ান ঘুরাই দিক্কে। দয়াল নবীজির আগমনে জগৎ হইল উজালা। এই মধুর নামটি স্মরণ কর, ওগো মোমেন নিরালা। আল্লাহুম্মা। মারহাবা। মানুষ তো আইয়ের দে। আঁই মানুষ হম অইবো বুলি ঠার গি দে না। আল্লায় আনাইয়্যে, আল্লায় এক একজনর কদমে কদমে জীবনর গুনাহ মাফ গরি দঅক। আল্লায় মাহফিল এগুন কিয়ামত ফইয্যন্ত যেন জারি থাকে মতো, আল্লাহ সেই তৌফিক দান গরক। জারি রাখন খুব দরকার। মাহফিল জারি থাইবো দে, মানুষর ইমান তাজা থাইবো দে। ইয়াল্লাই এগুন যেভাবে জারি থাকে, সব সময় ব্যবস্থা ইয়ান রাখিবেন, সহযোগিতা গরিবেন, মহব্বত দেখাইবেন। আইয়ুন কাবা শরীফত। তইলে চাইরগান জিনিসর মইধ্যে 1 লম্বর হইলাম দে, এন এক্কান ঘর আছে যিয়ানরে চাইলেও, আইচ্ছা হঅন নি? শুধু জুতি নঅ, এবাদত। আইচ্ছা হঅন নি? শুধু জুতি নঅ, আল্লার ঘর চাইলেও এবাদত। বড় গরি হঅন। তে সেই জন্য আল্লার কাবায়ে মুআজ্জামা ইয়ান খুব দামি ঘর, সম্মানী এক্কান ঘর। উগ্গুয়া উমরা গরিবন, আল্লায় অনরে শরীলত যেদুয়া কেঁশ আছে, এদুয়া জীবনর গুনাহ মাফ গরি দিয়ে। ফজিলত। ইয়াল্লাই কাবা শরীফত গেলে নিজে তো যাই মাত্র উমরা গরিবেন, প্রয়োজন অনর আব্বাজান উমরা গরি নঅ ফারে, মরি গিয়ে গই। ইবাল্লাই উগ্গুয়া আইসা মসজিদত যাইয়েরে এহরাম বাঁধিয়েরে কি গরিবেন? উমরা গরিবেন। মা মরি গিয়ে গই, মাল্লাই উগ্গুয়া এক্কান মিন্নত অইবো দেরি, উমরা গরিবেন। তই আঁরেও বিষয় দিয়ে দিয়ে, আল্লায় আঁরে আইন্নাই দিয়ে, গত বুধবার আঁই কাবা শরীফত্তুন আইস্যি। গত বুধবার আঁর ফোয়াছা উদ্দা এক্কেবারে ছোড ছোড উদ্দা লই গেই। হইদ্দে চাই আগে আঁর মারে তো বড় হজ গরাই আন্নি, এগুনরে হইদ্দে মদিনার এক্কানা কাবা শরীফর বাতাস খাবাই আনি। ফোয়াছারেও আল্লায় ঘুরাই আনাই। আল্লায় যেন বারবার যাইবার তৌফিক দান গরক। যাইবেন, কষ্ট অইলেও উমরাত অইলে যাইবেন গই, যাইয়েরে চাই আইবেন। কারণ মদিনা না দেখা তো কুছ ভি না দেখা, মোহাম্মদ কা রওজা জান্নাত কা নকশা। আসলে নঅ চাইলে হইত ফাইত্তান নঅ, এনে দূরত্তুন চাইয়েরে অনে খুশবু ফাইতা নঅ, জাগাত গেলে হইত ফারিবেন এনে হত হত নিয়ামত থাকি। ইয়াল্লাই আল্লায় বেয়াগ্গুনরে যাইবার তৌফিক দঅক। এক্কান বড় গরি হইলে ফেরেস্তায় লেখি ফেলাইবো দে। কারণ মিলাদুন নবীর দোয়া গইল্লে দোয়া কবুল। ইয়াল্লাই দোয়া গরা ফরেদ্দে। উগ্গুয়া মানুষ বর্তমান আফগানিস্তান, ইয়ানরে এই টাইমর মইধ্যে হইতো দে খোরান দেশ, খোরাসান। কি নাম হইলাম দে? আফগানিস্তান ইয়ানরে খোরাসান হইতো, খোরান দেশ। হেঁড়িয়ার উগ্গুয়া মানুষ আশেক, ফইসা কড়ি নাই, কিন্তু রসুলর বড় পাগল আছিল, আল্লার কাবা চাইবাল্লাই বড় দেওয়ানা আছিল, কিন্তু নাই দে কি? টিঁয়া ফইসা। তো ইবা শেষ পর্যায়ে বউরে হদ্দে, বিবিরে হদ্দে, বিবি, আঁই তোরা টিঁয়া ফইসা জোগাড় গরিগি, অনত্তুন হনো তোরা মোরা কিছু ফাইলে, আঁই আঁডি আঁডি অইলেও আঁর রসুলর রওজাত যাইত গই ফারিগি। বউয়ে হদ্দে ইয়ান তো খুশির হতা। আঁর স্বামী আল্লার ঘরত যাইবো, রসুলর রওজাত যাইবো। আঁইও তো হইত ফাইরগুম দে, আঁই একজন আজি সাহাবর স্ত্রী। হঅ না। বড় গরি হঅ না। ইবা আল্লাওয়ালা বউ অইলে নঅ হঅন না? যা আছে লই যো, তুঁই গেলে আঁই হমপক্ষে, আঁইও তুঁই গরন মানি আঁইও সোয়াব ফাইয়ুম। স্বামী বউর অর্ধাঙ্গিনী নঅ না? এসে হঅন নি? অয় নে? এহন তো তোঁয়ার ফরান যাইগই ফারিবো দে। হইবো দে, এনে মরি যাগই, আঁর গলার আর বেশি থাইকতাম ন। অইছে হঅন নি? কারণ তুই মরি গেলে তুইও মারি যাবি, আঁরেও মারি যাবি। ইয়াল্লাই হইবো, তুই এনে সহি সালামতে গেলে গই, আঁই খুশি বেশি অইয়ুম। আঁর জিনিসান গোডা থাই যাইবো। এইল্লা বউত ভাইগ্যইত্যা বউ। তাইলে অইয়ে, সবর ধরো। না, ইবা জামাই খাই ফেলাইবো দে। মগজ জিনিস এত্তুন এক ফোঁড়া খরচ গইত্তো ন। আঁই চোগে এইল্লা বউত দেইক্যি। আফসুস লই লই জামাই অল মরি গেইয়ে গই দে। অনে অনে তওবা ফরাইতাম গেইয়ে দে এত্তো খবর ফাই। ইবাই খোরাসানত্তুন যাদ্দে রসুলে পাকর রওজা মোবারকত। তো বউঅরে হঅদ্দে, তোঁয়াত্তে কিছু আছে নি? মাইয়াফোয়া তো বেনাই দে থাকে কিছু না কিছু। তো বউয়ে হঅদ্দে, দাঁ দাঁ, এগুন ধরো। ইবা লইয়েরে আল্লাহ শরত গরি মক্কায়ে মুআজ্জামা এবং মদিনাতুল মুনাওয়ারার উদ্দেশ্যে রওনা দিয়ে। এত আঁডার ফথ, হঅ না। একবার আঁইট্টে, আঁইট্টে, আঁইট্টে যারগই। তো নিয়ত বড় ভালা নিয়ত, ইন্নামাল আমালু বিন, ভালা নিয়ত থাইলে এক এক্কান কদম দিবা দে জীবনর এক এক্কান গুনাহ মাফ অওয়া শুরু অই গেইয়ে গই। এক্কান বড় গরি হঅ না। ফোয়াগুন কি রে দে, তুই কি রে দে? বয়, বয়। তোরা বাঁশখালী অলর ডিক্যা সানাবুট সাবত দেন দে। ইতারা এক ফান্তাজ লইবো মইশখালীয়ত, ইতারা হদ্দে আর কিছু নাই। এ সাবানত থাইবো, আমি কে সাবানত থাইবো। এক্কই বাতাস দিলে তোরারে ফাই আইস্যত ফইজ্জন্ত সাবাত দে দে। ইক্কে চা। ইক্কে খিয়াল গরো। আল্লাহ আঁরারে কবুল গরক। আমিন হন। তইলে নিয়ত বড় ভালা ন না? আশেকে রসুলর নিয়ত, মুসাফির মুসরিয়া কি জল ফিরে চল, সোনার মদিনায় ফিরে চল, সোনার মদিনায়। সেথায় মোদের নূরে নবী, সেথায় মোদের নূরে নবী রয়েছেন শয়ন, ফিরে চল সোনার মদিনায়। সালাতুন ইয়া। গাহে গুনাহ নজর খুদ খুদা তাআলা, কভি ও কভি গাতে শত সুর মালা, ঝরে ধারা অবিরত, ঝরে ধারা অবিরত, কভু না ফুরায়। যে ফুল যুগ যুগান্তরে খুশবু ছড়ায়। সালাত। ওই আশেকে রসুল রওনা দিলেন, সর্বপ্রথম গেলেন কাবায়ে মুআজ্জামায়, ঘুরার পরে, তোয়াফ করার পরে মদিনার রসুলের কাছে আসলেন। আমার আল্লাহ সুবহানাহু ওয়া তাআলা বলতেছেন, ওয়ালাউ আন্নাহুম ইয যালামু আনফুসাহুম জাউকা। তোমরা যদি নিজের উপর জুলুম করো, চোখে যদি কোনো পথ না দেখো, তোমরা আমার রসুলের রওজায় যাও। ফাস্তাগফারুল্লাহা ওয়াস্তাগফারা লাহুমুর রাসূলু লাওয়াজাদুল্লাহা তাওয়াবার রহিমা। আমার রসুল যদি তোমাদের ইস্তেগফার কবুল করে, আমি আল্লাহ তোমাদেরকে অটোমেটিক গুনাহ মাফ করে দেব। রসুলে কবুল গইল্লে অইবো, গুনাহগুন অটোমেটিক কি অই যাইবো গই? মাফ অই যাইবো গই। কাবায়ে মুআজ্জামা ঘুরার পরে ওই কোরআন দেশের মানুষ মদিনা শরীফ আসলেন। আসার পরে কোরআন ও হাদিসত আমার রসুল পাক বলতেছেন, "হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম।" আমার রসুল জীবিত থাকা অবস্থায় যেভাবে সাহাবায়ে কেরাম দুনিয়াবাসীর উপকার করতে পারতেন, কিন্তু রওজা মোবারকে গিয়ে ومماتي خير لكم, রওজা মোবারকে গিয়েও সেভাবে উম্মতদের উপকার করতে থাকবেন। জিন্দা না? হায়াতুন নবী। জিন্দা না? الأنبياء أحياء في قبورهم يصلون. প্রত্যেক নবী অল রওজা মোবারকত টাইমলি কি রে? নামাজ। ويحجون, বছরে বছরে হজ গরে, ويصومون, রোজা রাখে। আঁর রসুলে হদ্দে, ও দুনিয়ার বাসী, তোঁয়ারা আঁই নবীর ফঁত ধরো, তোঁয়ারাল্লা আর হনো অসুবিধা নাই। যিয়ান লাগে, যিয়ান প্রয়োজন, فوالله, আল্লাহর কসম করি আমি রসুল বলতেছি, تسألوني, তোঁয়ারা আঁই নবীরে প্রশ্ন গরো, إلا أخبرتكم, পৃথিবীর কোন প্রান্তে কি আছে, مقامي هذا, আমি এই বসার থেকে উত্তর দিতে থাকবো। আঁই রসুলরে প্রশ্ন গরো, হন প্রান্তত কি আছে, কুল কায়নাতত, আসমানে জমিনে, আঁই নবীরে হঅ, আমি নবী উত্তর দিতে থাকবো। বিশ্বাস ইয়ানর নাম অইলদে ইমান। এই যে হন নে? আছে না? বিশ্বাস আছে না? আছে। এই বিশ্বাস ইয়ানর নাম ইমান। ইয়ান যদি ঠিক থাকে, তইলে তোলায় তোলায় দাম বাড়ি যাইবো। আর ঠিক ন থাইলে নসিবর খারাপি এরি। কিছু গরার নাই। কোরআন দেশর মানুষ কাবায়ে মুআজ্জামা তোয়াফের পরে মদিনা মুনাওয়ারাত আসলেন। উনি আশেকে রসুল, উনি আলেম ওলামার থেকে শুনেছেন রসুলে পাক রওজা মুবারকে, ন মাতর দে। জিন্দা, দয়াল নবী রওজা মুবারকে জিন্দা। উনি রওজা মুবারকের পাশে গেলেন। ইবে 1300 বছর আগের ঘটনা হইদ্দে অনরারে। এত্তে এত ডেভেলপ ন অয়, এসে হন নি? এত্তে সৌদি আরব তো মক্কা এত ডেভেলপ ন অয়, তুর্কি অলে ফইসাওয়ালা আছিল দি, ইতারা বানি দিল দি। এত তুর্কি ভাষী কি আছিল? ইতারার নিদর্শন ইয়ান এখনো ভাঙি ন ফারে। এই ভিতরের নিদর্শন ইয়ান তুর্কি অলে লাহা ফরিগে দে। এত্তে সৌদি আরব ইয়ান তেলর দেশ ন বাইরে ফইসাওয়ালা অইয়ে। উনি বউত গরিব আছিল, ফাত্তরর দেশ আছিল। তাইলে আইয়ন মূল বিষয়, ইবে আইয়েরে রওজা মুবারকত বইস্যে, এত উন্নত ন, রওজা মুবারকত বইয়েরে আঁর রসুলর রওজা মুবারকর পাশে লেগে বসলেন। ইয়া রাসূলুল্লাহ, আলেম ওলামার জবানে শুনেছি, হাদিস শরীফে বলতে শুনেছি, حياتي خير لكم ومماتي خير لكم। অনে দুনিয়াত থাকা অবস্থায় যেভাবে উম্মতদের উপকার করতেন, রওজা মুবারকও সেভাবে উপকার করতে পারবেন। আশেক তো। অনর রসুল জিন্দা। আঁই অনরে উগ্গা সালাম দির, আগে আঁর সালাম কবুল গরন। الصلاة السلام عليك سيدي يا رسول الله। নুরুন নবীরে কি দিল? এক্কান বড় গরি হঅ না। حياتي خير لكم ومماتي। অনে জিন্দা, অনে জিন্দা, অনে আঁর লয় হতা হন না, অনে আঁর লয় হতা হন না, এইবেই গরদ্দে। কিন্তু আশেক তো, এসে হন না, আশেক না? ইয়া রাসূলুল্লাহ, আঁই আর আইত ফারি নে ন ফারি, গরিব মানুষ, বড় হষ্ট গরি আইস্যি, অনে এক্কানা রওজাত্তুন মানুষজন হমি গেলে আঁর লয় এক্কানা দুই চাইরর হতা হন না, আঁই ন লরিগুম, ন সরিগুম, আঁই অনর রসুলর রওজাত আছি। বড় গরি। বেঈমান মোনাফেক শুধু আজিয়া আছে দে ন, এত ঢাকদি তিনজন ব্যক্তি, বাড়ি হডে বনি কুফা। ইতারা হদ্দে ইবে ইতা এঙ্গা লাগাইল। বাড়ি হডে হইলাম? কুফার মানুষ। ইতারা তিনজনে হদ্দে ইতা এঙ্গা লাগাইল। কি রসুল জিন্দা জিন্দা গরের, উপকার গরিত ফারিবো হর, ইতার মাথা লইর গি হনে ওডো। এই তিনজন, গম গরি বুইজ্জো, এই তিনজনে হদ্দে ইবা বাঁল সাল মিক্কা অইবো, কিন্তু বাঁল অক গই আঁসাইস্যা মদার গাছ অক, ইবা আশেকে রসুল। আশেকে রসুলর দাম তলায় তলায় বেশি, উগ্গা মুফতিত্তুনও উগ্গা আশেকে রসুলর দাম তলায় তলায় বেশি। এক্কান বড় গরি হঅ না। উগ্গা বাতেল নবীর দুশমন, এব্বারে বড় হুজুরের ইবের দি গুসুল ন দিয়াইয়েরে মঅতত উগ্গা একজন আশেকে রসুল কিচ্ছু ন জানে দে ইতের দি গুসুল দিয়াইবে, তোঁয়ার মৃত্যুর টাইমত বড় আফজল অইবো। উনরে আঁই বুঝাইন ন ফারির ফাল্লা। তইলে আইয়ন কি বুঝাইতাম চাইলাম, এই তিনুয়া বাড়ি হডে? বনি কুফা, হদে ইতেরে ল। ইতেরে ল। ইতে যে শুরু গইল্লো, নবী জিন্দা গর, ইতেরে ল। ইতেরে ল হইতে একজন বর, ওই আঁরার দেশর উগ্গা ভাষা আছে, অতিভক্তি যাত্তে চোরর লক্ষণ তাত্তে, এত্তুন উগ্গা লুসুর গরি ইবারে ডাকে। ও বা, ইক্কা অনে ডাকা ডাকা বর গম লাগের, অনরে আঁরার মনে চাদ্দে চারগো লোকমা ধরাইবার লাই। এইসো। অনর ডাকা ডাকা আঁরাত্তে কি লাগে? গম লাগের, অনরে চারগো কি? লোকমা ধরাইতাম চাইদ্দে, এক্কান আইয়ন। সরল মানুষ বিশ্বাসী, হঅ না। সরল মানুষ বিশ্বাস গরে। এইসে হন নি? বিশ্বাসী। ইয়াল্লাই গেরামত, শঅরত্তুন গেরাইম্মা মানুষ সরল বেশি। আঁই হনো মিছা হতা হইদ্দে ন। শঅরত্তুন গেরামের মানুষ বিশ্বাসী, সরল বেশি। গেরামের মানুষ হুজুর অলে এনিয়েরে ভাত হাবার। হুজুর ভাত ন হায় হইলে একজনে টানি লই যাগই, ইতে হদ্দে আঁর ঘরত লই আইয়ো, হুজুর আঁর ঘরত আইয়ো। তুঁই অডে শঅরত ফরান দি ফেলাইত ফারিবা দে। কারণ ইতে জানে দে ঘরত যুদি হুজুর ইবা লই যায়, ইতের বউয়ে ইতেরে ঝাঁডা দিবার গিবো। হইবো তুই হাম লই আইস্যস দে, এডে তোরে হাবাইদ্দে কি নঅর? ন বুঝো, হালি এত্তুন হইবো তুই লাঁদি আঁরে হাবাবি দে। কারণ এইল্লা আঁই অহরহ চোগে দেইক্যি দে। ইয়াল্লাই গেরামের গুন সরল। এইসে। শঅরত শুধু মানুষ শিয়ানা দে ন। এই ফইয্যন্ত উগ্গা আঁদা হনদিন নালাত ফরিগে না? শঅরত, তুঁই ভাবি যাই চঅ। ইবে উগ্গা তুঁই মোবাইলে হতা হইতে হইতে চোকলা, তুঁই নালাত ছিটে গেইয়ো, কিন্তু আঁদা ইতে তোরে ঠেলি ফেলাই ইতে রাস্তাত আই গেইয়ো। শুধু এইসে হন, আঁই মিছা হতা? আইয়ো, শুধু মানুষ ন, বেগ্গুন শিয়ানা। শিয়ানার জগৎ। কি হইতাম আছিলাম? ইবে এই খোরাসানের মানুষ আশেকে রসুল, আশেকে রসুল, আশেকের দাম বেশি। عاشق ان کا ایسا بنو، جیسے حضرت اویس قرنی بنے رے، حضرت اویس قرنی بنے۔ پیارے نبی ایک دانت پر، پیارے نبی ایک دانت پر وہ 32 گھرانہ بھول گئے، آہا بھول گئے۔ عشق نبی دل میں، عشق نبی دل میں، کیا رسول خدا کو بھول گئے، آہا بھول گئے سارا دنیا۔ অনে হনো বিরক্তি লান না? আঁর বিষয় অইলদে মক্কা মদিনা। ইয়াল্লাই আঁর বাআরে ন যাইদ্দে। ইবার ভিতরে অনরারে বুঝাইবাল্লাই চেষ্টা গরি। ওই তিনুয়া মানুষুন যুদিও বা মদিনাত থাকে, বনি কুফার মানুষ, নিয়ত ভালা না? নিয়ত ভালা না? এ মক্কা শরীফত গেইয়ে দে, আসিতে তো বেশি দেরি নঅর। দেই দে মক্কার এরিয়া, মদিনা ঠিক আছে, মক্কার এরিয়াত এজিদ, বউত রানিং এজিদ অলে হাই ফেলাইয়ে। গোডা মিসফালাত অধিকাংশ দেই দে বেগ্গুন রানিং এজিদ। যা সইয়ন চোগে দেইলাম। মস্কারি গরে দে রসুল পাকের। কিরে মদিনা ন যন না? হদে মাজার পার্টি, মাজার পার্টি, আঁরাত্তে এডে যা ফইত্তো ন। মদিনারে মাজার হদ্দে, এডে যেইল্লে মাজার হই আঁরা। গৌস ভান্ডারির মাজার, শাহেনশাহী সিরকুটের মাজার, শাহ হাসান আউলিয়ার মাজার, বাবা আমিরধন কালাসোনার মাজার, ঠিক না? মানি মদিনাত রসুলর রওজা ইয়ানরে গুম্বুজকা গইল্লো, আর এডে ন যাদ্দে। আর এডে ন যাদ্দে ডাইরেক্ট। ও। আল্লাহ গুনত্তুন আঁরারে হেফাজত গরক। ইয়াল্লা এজিদ, এজিদ কয়েক লাখ এক ফাল্লার দন, উগ্গা আশেকে রসুলর এক ফাল্লার দন, তো ফাল্লা ইয়ান ভারি থাইবো। ইতারা ফাতলে গোস্সা অইয়ে, নইলে হাম অইয়ে। ইক্কা খিয়াল গরো। তইলে আইয়ুম, হজন? বাড়ি হডে? বনি কুফা। নিয়ত সাফ না? নিয়ত সাফ না? বিশ্বাস, ভক্তি বড় ডঁর জিনিস। ওবা আইয়ুব, তুই বা হঅদ্দে আঁর রসুলে পাকে উসিলায় মনে অদ্দে ইতারা আঁরে মহব্বত গরেদ্দে ফালে। ইয়া রাসূলুল্লাহ, আঁই গরিব মানুষ, বনি খোরাসান দেশত্তুন আইস্যি দে, অনে রসুল আঁর লয় হতা ন হইলে আঁই শান্তি ফাইতাম ন। কারণ হবর ফাই অনেক আশেকে রসুল অনর লয় দেহা অইয়্যে দে, এরকম হাজার কুটি ফমান ফাই। উচ্চস্বরে বলুন সুবহানাল্লাহ। অনর লয় দেহা অইয়্যে দে, এইল্লা হাজার কুটি বউত ফমান ফাই, আলেম ওলামা অলত্তুন উন্নি, অনে আঁর লয় দেহা দিয়া ফরিবো। উগ্গুয়াই ডাকের। তই আস্তে গরি রসুল পাকর রওজা মোবারকত্তুন উইট্টে। হডে যাইয়্যুম? এত তো এত উন্নত ন অই। ওই ওই ফাআর বাদ ওই ফাআর আর ইক্কে হুজুর। হজন? এ বনি কুফা তিনজন মানুষ, এ খোরাসান দেশর মানুষ, ইবা আশেক ইবারে লই যারগই দে। যারগই, উইবো হদ্দে আঁই মুসাফির মানুষ। ইতারা যেত্তে মহব্বত গরি কিছু হাবাইতো চার, যাইয়্যে না। যাইতে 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 দে এই ফাআরর ফরে এই ফাআর, এই ফাআরর ফরে এই ফাআর, এই ফাআরর ফরে এই ফাআর। কিরে ভাই, তোরা আঁরে হডে লই যঅ, তোঁয়ারা আঁরে হডে লই যাইতে লাইগ্যো? দে দে যাইয়েরে ঘর এক্কান ফাইয়্যে। হঅ না। ঘর এক্কান। দরজা খুইল্যে। ইবারে ঘরত গলাইয়্যে, তিনজন গলই ছিটকানি হঅ দে। আচ্ছা, হঅন নি? উঁক মারি দিয়্যে। আরেক রুমত গলাইয়্যে। এ ঘরত উঁক মারি দিয়্যে। ইবা হঅ দে এক্কান এক্কানত গল্লার উঁক্কা মারি দে। আরেক রুমত গলাইয়্যে, আচ্ছা, হঅন নি? ইয়ে হঅন নি? ভিতরর ঘরত নিয়েরে দেকের দে হানা ফিনার কুনু আলামত। আচ্ছা, হঅন নি? ইবাত্তে এক্কান মনে মনে ইয়া সন্দেহ। আল্লাহ, হডে আই গেলাম গই, ইয়া রাসূলুল্লাহ। আঁই অনর রওজার ঢাকত এক্কান অনরে মহব্বত গরি ডাইকতাম আছিলাম, এডে উয়াইস্যা থাইলে কি লাইগবো? এহন ইতারা মুসাফির হই মহব্বত গরি ডাকি আনিল হাবাইবাল্লাই। ইয়া রাসূলুল্লাহ, হডে আই গেলাম গই? তিনজনর মইধ্যে একজনে হঅদ্দে, "وما مات خير لكم।" রসুল যে জিন্দা আছে, তুই চোগে দেইক্কস না? ইতে হঅদ্দে চোগে ন দেখি, কিন্তু দয়াল নবী আমাকে দেখা দিবে। আমি দেখি নাই, কিন্তু দেখা দিবো, এই বিশ্বাস না? তোরা আঁরে লই আইস্যস দে। কিন্তু রসুল পাক জিন্দা রওজা মোবারকত। হদ্দে জিন্দা না, হদ্দে অয়। উপহার গরিত্তারে না, ইতে হদ্দে অয়। আহা, শেষ পর্যায়ে ওই বনি কুফার এই তিনো জালিমে দুইজনে দুই আত ধইল্লো। ওই খোরাসান দেশর মানুষ, ইবা তো গরিব মানুষ, অভাবী মানুষ। রসুলর মহব্বতে নবীরে মাতাইতো গেইয়্যে দে, কাবায়ে মুআজ্জামাত তোয়াফ গইত্তো গেইয়্যে দে। দুইজন জালিম দুই আত ধইল্লো, আর একজনে জিব্বাগান টানি বার গইল্লো, ফেলাস দি ধরিয়েরে, ধরিয়েরে বার গরি এক্কান ধারালো ছুরি আনিয়েরে, ফসত গরি হাডিয়েরে, হদ্দে তোর নবী যুদি জিন্দা থাকে দে অয়, তোরে জিব্বা ইয়ান লাগাইতো হঅ, তোরে বাঁচাইতো হঅ হইয়েরে, জিব্বা ফসর গরি হাডি দি, অরর অরর গরি রক্ত ফরের, জিব্বাগান আতত লইয়ে, ইবা তো আর মাতি ন ফারের, কারণ জিব্বার উদ্দি মানুষর কথাবার্তা। এহন ইবা তো আর কথাবার্তা ন হইলে বেশি রক্ত যেত্তে ফরের, ইতারা কি গিয়ে তিনজনে হাঁদত লই মরুভূমিত নিয়েরে মানুষরে ফেলাই দিল, রক্ত যাইতে যাইতে ইবা সাদা অই গেইয়ে গই। উইতারা কি গইল্লো, কিন্তু উঁশ আছিল ইবাত্তে, উইতারা কি গইল্লো, জিব্বা, হাডা জিব্বা ইয়ান ডাইন আতত ধরাই দিয়ে, হদ্দে তোর নবী যুদি জিন্দা থাকে দে অয়, তইলে তোরে বাঁচাইতো হইস, নইলে এডে মরিয়েরে ফুয়াই যা গই। জোরে হঅ, নাউজুবিল্লাহ। আহা, ইয়ান 1300 বছর আগর ঘটনা হই। শেষ গরি দিয়ে না? আহা। জিব্বা হডে? দিয়েরে গিয়ে, ইবা তো রক্ত যাইতে যাইতে আত ঠেং ছাড়ি দিয়ে, ভিতরর রুহ যাইবো গই, থেমে গিয়ে গই, মরুভূমি উত্তপ্ত গরম। ভিতরত্তুন ডাক মাইল্লো, ইয়া রাসূলুল্লাহ, জগতর দরজা বন্ধ অই গেল গই, অনর রসুলর দরজা খুলা অই যাই গই। অনর রসুল রওজা মুবারকত বইতে আইবেন দে না, এডে আঁর বউ নাই, ফোয়া নাই, অলাদ নাই, আঁরে সরাইয়েরে, আলগাইয়েরে, এত্তুন লই যাইবো দে বাড়িত কেউ নাই। ইয়া রসুলাল্লাহ, ফঁতর মিক্কা আঁর বউ ফোয়া চাইতে আইবো দে, 3 মাস বাদ অইলে আঁর স্বামী ঘরত আইবো, ফোয়ায়ও হইবো দে আঁর বাপ ঘরত আইবো। আজিয়া আঁই মরভূমিত ফরি রই দে, ইয়া রসুলাল্লাহ, জগতত কেউ ন দেইলে, ওয়া মামাতি খায়রুল লাকুম, আপনি রওজা মোবারক থেকে উঠে আমাকে আপনি সাহারা দেন। আগিসনি ইয়া রাসূলুল্লাহ। উচ্চস্বরে বলুন সুবহান। من مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، وہ حبیب میرا طبیب ہے، میں مریض عشق رسول ہوں۔ আঁই অনর রসুলর প্রেমর উদ্দি মরি যাইর গই, অনে আঁরে সাহারা ন দিলে আজীবন মানুষর বিশ্বাস উডি যাইবো গই। দয়াল নবী আর রওজা মোবারকে থাকতে পারল না। শরফুদ্দিন বুসরিল্লাই আঁর রসুল রওজাত্তুন আইয়েরে বসরা শহরত ইবার এক্কান চাদর দি গিয়ে দে, প্যারালাইজ অই গিয়ে গই দে। ইবা হদ্দে দুনিয়ার ওষুধে ভালা ন অইলেও নবীর দরুদ শরীফ ফইত্তে ফইত্তে, নাতে রসুল ফইত্তে ফইত্তে একদিন নুরুন নবী আঁরে ভালা গরিবো। শেষ পর্যায়ে রাতিয়া দয়াল নবী আইয়েরে এক্কান চাদর মোবারক দি গিয়ে গই দে, কসিদায়ে বরদা, এক্কান চাদর মোবারক যখন দিয়েরে মাসাহাহু, আঁর রসুলে যেত্তে এক্কানা গরি আত বুলাই দিয়ে, সঙ্গে সঙ্গে শরফুদ্দিন বুসরি ভালো হয়ে গেল। আঁর নুরুন নবী আর রওজাত থাইত্তারেন না। মান জারানি বাদা ওয়াফাতি ফাকান্নামা জারানি ফি হায়াতি। হায়াতের রসুল আর রওজা মুবারকে থাকতে পারলেন না। রওজার থেকে উঠে ওই মরুভূমিতে দেখতেছে আশেকের চেহারার দিকে নুরুন নবী তাকিয়ে আছে। হায়রে আশেক, তুই না এডে ফরি রইয়ো দে। আমার দয়াল নবী তাকিয়ে রইলেন, আশেকের দিকে তাকাই রইলেন। اگر مل گئی مجھ کو راہِ مدینہ، محمد کا نقشہ قدم چوم لوں گا، قدم چوم لوں گا، عقیدت سے کعبہ سر کو جھکا کر، نگاہوں سے بابِ حرم چوم لوں گا، حرم چوم لوں گا۔ সুবহানাল্লাহ। আঁরা রসুলুল্লাহ দূরে দেন, কিন্তু নুরুন নবী আঁরার লাই দূরে নয়। দয়াল নবী ওই জিব্বা কাটা ব্যক্তির পাশে গেলেন। পাশে যাওয়ার পরে দয়াল নবীর হাত মোবারক, এটা সাধারণ কোনো হাত নয়, এটা মোজেজার হাত। একটু জোরে বলেন না। এটা মোজেজার হাত মোবারক, কারণ আঁর রসুল পাকে প্রস্রাব মোবারক খাই ফেলাইয়ে দে। এই হঅ না। কি খাইয়ে দে? প্রস্রাব মোবারক খাই ফেলাইয়ে দে, আঁর রসুলরে মহব্বত গইত্তো দে, এই প্রস্রাব মোবারক খাই ফেলাইয়ে দে, জীবনর বেরাম তো গিয়ে গই, ফেডর বেরাম গিয়ে গই দে ন, ইবার শরীরত্তুন আতইয়াবু মির রিহিল মিসকি, আগাগোড়া দেখতেছেন মেশকে আম্বরের খুশবু বের হচ্ছে। ইবার নাম উম্মে আইমন। কি নাম কইলা? কি খাইয়ে দে? ইবার জীবনর বেরাম গেইয়ে গেইয়ে। আঁর নবী হদ্দে শুধু তোঁয়ার বেরাম গেইয়ে দে ন, তোঁয়ার শরীরে তো খুশবু বার দে ন, তোঁয়ার সাত ফস্তানো দিয়ে এভাবে মেশকে আম্বরর খুশবু বার। আর উগ্গুয়া মালেক বিন সিনান, উহুদর যুদ্ধত আঁর নবীর উগ্গুয়া দন্দান মোবারক শহীদ অইল দে। টপ টপ গরি যেত্তে রক্ত মোবারক ফরের, মালেক বিন সিনান এইল্লা আত বুয়াই দি গট গট গরি আঁর নবীর রক্ত মোবারক খাই ফেলাইয়ে। কিন্তু এনে রক্ত খান হারাম, হঅ না রক্ত খান, কিন্তু নুরুন নবীর রক্ত গুন নবুয়তর নূর আছিল। ইয়াল্লাই আঁর নবী হদ্দে, যে শরীলত নবুয়তর রসুলর রক্ত ঢুকি গেইয়ে গই, এই শরীল আর কোনোদিন জাহান্নামত জ্বলিতো ন। এক্কান বড় গরি ন কইলা দে। খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু আনহু উগ্গা ফোয়া সুবল ন মারি গিয়ে। এক্কানা গরি থুতু মোবারক লাগাই দিয়ে দে সঙ্গে সঙ্গে। তইলে এগুন সাধারণ কোনো নিয়ামত ন। তইলে আঁর রসুলর আগাগোড়া শরীলত ফায়খানা, ফস্রাব, চোখ, হাত, নাক, সমস্ত কিছু বেগ্গুন মোবারক। হঅ না, বেগ্গুন কি? মোবারক। ওই কোরআনর মানুষ, মুসাফির মানুষ, যিবা হডে? এই যে হঅর নি, হঅর নি? আঁর দয়াল নবী আগে কি গইল্লো? বউত দূরত্তুন আইস্যোস, বউত ডাকা ডাইক্কোস। থাইত ন ফাইল্লাম, রওজা মোবারক আর থাকতে পারলাম না, উঠে চলে আসতে হলো। আত মোবারক দি আগে চেয়ারাত এক্কানা গরি আত বুলাই দিল। কে বড় গরি এক্কানা হঅ না। আহা। আত বুলাইয়ে দে। চোখ খুইল্লে না? চোখ খুইল্লে কিন্তু হতা হইত ন ফারে, কি নাই দে? জিব্বা নাই দে। নুরুন নবীরে দেখের, আহা, ইবা কেন নবী, কাআন্না শামসা তাজরি ফি ওয়াজহি। হযরত আবু হুরায়রা রাদিয়াল্লাহু হঅদ্দে, এন উগ্গা নুরুন নবী নসিবে ধইরগে দে, যিবা সূর্যত্তুনও বেশি জ্বলে। কাআন্না শামসা তাজরি ফি ওয়াজহি। আঁর রসুলর চেহারা মোবারক সূর্যত্তুনও বেশি জ্বলে। শুধু জ্বলে দে ন, আঁর রসুলর সামনে দাঁত মোবারক ইক্কিনি ফাঁকা আছিল। সানিয়াতাইনি ইজা তাকাল্লামার রুয়া। দয়াল নবী যেত্তে হতা হইতো, ইয়াখরুজু নূর, দাঁতর এরদি নূরের গিলিস বার অইতো দে, গোডা মসজিদে নববীর দেওয়াল ইবা আলোকিত অই যাইতো হঅদ্দে। এত্ত নুরুন নবী আঁরার নসিবে ধইরগে দে। চেহারা মোবারক কি বলে ইয়ে কইলাম দে? চোখ খুইল্লে না? খুইল্লে, আহা, মুখত আঁসি আই গিয়ে গই, কিন্তু হতা হইত ফারের না। জিব্বা তো থাই গিয়ে গই। আঁর দয়াল নবী আস্তে গরি জিব্বাগান আতত লইল, আতত লইয়েরে লাগাইয়েরে এক্কানা গরি লালা মোবারক, আঁর রসুলত্তুন থুতু মোবারক লই জিব্বা ফিটিং গরেদ্দে। মাসাহাহু, সুন্দর গরি এক্কানা গরি মাছি যেত্তে দিলো। ইয়া রাসূলুল্লাহ, আজিয়া অনরে ফাইয়েরে ধইন্য। আঁর নবী বুগত লই ফেলাইলো। উইবা কোরআন দেশর মানুষ হঅদ্দে, ইয়া রাসূলুল্লাহ, ইতারা আঁর জিব্বা হাডি ফেলাইয়ে দে, আঁই বেশি খুশি অই। আঁর নবী হঅদ্দে, খুশি কি অইলে? হঅদ্দে, আঁর জিব্বা ন হাডিলে আঁই হনদিন সরাসরি অনরে এইল্লা গরি চোগে ন দেইখতাম। উচ্চস্বরে বলুন, সুবহানাল্লাহ। নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী নাম জপে যে জন সেই তো দোজাহানি। আহা, সুবহানাল্লাহ। খুশি অইয়ে না? ইয়া রাসূলুল্লাহ, আঁর নবী হঅদ্দে, আশা ফুরাইয়ে না? ইয়া রাসূলুল্লাহ, কেন আশা ফুরাইয়ে না? এই ফুতাইনে জিব্বা হাডি তো লাভ গরি ফেলাইলো। আজি এত সুন্দর গরি অনে রসুলরে দেইক্কি, অনর আত মোবারক দি আঁর জিব্বা লাগাই দিলান দে ন, অনর লালা মোবারকত আঁর শরীর বাজি গিয়ে গই, অনর আত মোবারক বাইজ্জে, মনত দে দলিল অই গিয়ে গই, আর জীবনত চিন্তা গরা ফইত্তো ন। আঁর নবী হঅদ্দে, আর রওজা যা ফইত্তো ন, রওজার জিনিস ইয়ান যেত্তে ইন্দি ফাই ফেলাইয়ো, আঁই নবীরে যেত্তে ফাই ফেলাইয়ো, এদ্দুরত বাড়ি যঅ গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। বাড়িত আই গিয়ে গই। ইবা রাস্তা দি আঁডের। ইবাত্তুন, এই যে হঅন দি, আতর বিয়ারিত্তে আতর দিয়া ন ফরে। এই যে হঅন দি, আতর বিয়ারিত্তে নয়া গরি আতর। ইবা কিয়রে লাগা দে দূরত হাম অইয়ে। এই যে হঅন দি। ইয়াল্লা খুশবুদার অলাই তো খুশবু বুঝে। উনি ফাট্টি নাই নিয়ে? এডে গেলে হইত ফারিবে দে, নাকে খবর অইবো দে, জাগাত আইস্যি। হইছে হঅন নি? কিন্তু যে ফত্তিন থাকি ইতে মাতা ফইত্তো ন, ইতে নিজে উনি ফাট্টি অই গিয়ে গই। ইতে উনল মিয়ে গিয়ে গই। না আতিক্কে যে যাইবো, ইতে কি অইবো? ইবা যেত্তে মদিনার বাতাস লই আই গিয়ে গই, ইবা জগৎ আর উগ্গা অই ন গিয়ে না? আরে রাস্তাঘাটে আঁডের, মসজিদর কাতারত যেত্তে আঁডের, মানুষ বলে ইবারে, কিরে ও বা ফলনার বাপ, জীবনত হত জাইত্যা আতর আঁরা ব্যবহার গইল্লাম, কিন্তু খুশবু ইবা নাই। উইবা হঅদ্দে, আঁই অ ভাই জীবনত হনদিন আতর ন দি, ফইসার জ্বালা কিনিতো ন ফারি। তোরা কেন বুঝো না অ ভাই, তুই তুই যেত্তে মদিনা শরীফত্তুন আইস্যত, চেহারাও ফটফট্টা অই গেইয়ে গই, আলাদা সুরত বারর, হতাবার্তার মাধুর্য আই গেইয়ে গই। শুধু তাই ন, তোঁয়ার দে দাফা দে মস্তক দে আগাগোড়া খুশবু বারর। উচ্চস্বরে বলুন, সুবহান। ভিতর গিয়া হতা হইতারেন না? এসে হন নি? আশেকে ফাই ফেলিলে, মাশেকে বুঝে, العاشق والمعشوق لا ينام، قم قم يا حبيبي كم تنام। আশেক আর মাশেকে হইত ফারিবো যে খেলা কেন চলের। আহা। 1 বছর গেইয়ে, 2 বছর গেইয়ে, 3 বছর গেইয়ে। ইবার আবার ফরান এতার ফরার, আবার যাইয়ুম গই। হঅ না? আবার যাইয়ুম গই। আঁর রসুলর রওজাত যাইয়ুম গই। দয়াল নবীরে এক নজর চাই আইস্যুম। আঁর নুরুন নবীরে চাই আইস্যুম। যে ব্যক্তি ইমানর সঙ্গে নুরুন নবীরে দেইক্যে তার লাই জাহান্নাম হারাম। ইয়াল্লাই মক্কা মদিনা হনোদিন যাইত ন ফাইল্লেও, মসজিদত মসল্লাত দরুদ শরীফ ফরি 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 হাঁদিবা দে, আল্লাহ এক্কানা ঘুমে চেতো নইলে আঁর নুরুন নবীরে এক্কানা দেখাইয়ো। ঘুমে চেতো নইলে একবার যদি রসুলে পাকরে দেখি ফেলাইয়ো দয়, জাহান্নাম হারাম অই গেইয়ে গই। বড় গরি হঅ না। আহা। ইয়াল্লাই রসুলর মহব্বত ইয়ান কলিজাত বাজাইলে আইবে। তোলাই তোলাই দাম। لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। বউত্তুন, ফোয়াত্তুন, ধনত্তুন, দৌলতত্তুন, সম্পদত্তুন যে ব্যক্তি জানত্তুন আঁর নবীরে বেশি ভালোবাসে, ইতে এক নম্বর। ইমানদার হন এক নম্বর। আর যে ভালোবাসি ন ফারে, ইতে অইলদে বেইমান। হতা সোজা। আল্লায় বুঝিবার তৌফিক দোক। এক্কান বড় গরি হন। আবার 3 বছর বাদে গেইয়ে গই বউ ফোয়াত্তুন বিদায় লই। আঁডের, জজবা নু আছে না? ওই বারাত্তুন এই বারাত জজবার গতি বেশি। আবার যাইয়েরে রসুল পাকর রওজাত যাই ফোঁছি গেইয়ে গই, ইয়া রাসূলুল্লাহ, আঁই খোরাসানর মানুষ অই আশেক। ইয়া রাসূলুল্লাহ, حياتي خير لكم ومماتي خير لكم। অনে রসুল জিন্দা নবী, অনে হায়াতর রসুল। গতবার যেইল্লা দেখা দিলেন, এবারও এক্কানা গরি এইল্লা দেখা দিলে কলিজা ঠান্ডা অই যাইবো গই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। ফত্তিদিন জফের দে শুধু, ইয়া রাসূলুল্লাহ, ইক্কিনি দেখা দঅ, ইক্কিনি দেখা দঅ, ইক্কিনি দেখা দঅ, অনে জিন্দে, অনে জিন্দে, অনে জিন্দে। একবার হরা গরি, অনে জিন্দা নবী, অনে জিন্দা নবী, আর দুয়াই জুট্টি। কজন? গতবার? এবার আর দুইজন ঢাকদি ঘুরের, কিন্তু এগুনত্তে দেদ্দে দাড়িত ফইজ্জন্ত লাইম্মে দাড়ি। কি? দাড়ি হডে? নাভিত আই গিয়ে গই। দরবেশর নান, ওবা, অনে এইল্লা গরি রসুলরে দেইখতে লাইগ্গো দে লু হাঁদের। সাইদ্দে তোঁয়ারে দুয়া লোকমা হাবাইবার লাই। এই চঅ। ইবারে হদ্দে, কি হাবাইতো? এক্কানা চারগুয়া হানা হাবাইবার লাই, অনে মুসাফির মানুষ, আশেকের ডুই কেলার, আজি কয়েক দিন অইতে অনরে ফলো গরির দে, অনে যেভাবে রসুলরে উদ্দ গরি গরি, অনে জিন্দা নবী, অনে দেখা দন, অনে জিন্দা নবী, দেখা দন, ومماتي خير لكم, এক্কানা গরি দেখা দন হইতে লাইগ্গো দে, এক্কানা অনরে কদম মান ঘরত ফেলাইতে ঘর ধইন্য অই যাইতো গই। উইবা হদ্দে মরিয়ের মাসি, ওই ফুতাইনে গতবার জিলবা কাডি ফেলাইয়ে। এবার আঁর ঠেং বিয়াক কাডি ফেলক, নিশ্চয় আঁর তেলা দান নুরুন নবী আঁরে এডে দেখা দিবো দে। বড় গরি হঅ না। এবার আঁর ঠেং চাইরুয়ান কাডি ফেলাইলো, আঁর বিশ্বাস লাগে আঁর নুরুন নবী আঁরে এডে দেখা দিবো দে। ইবা এদ্দুরত আঁর নবীরে সালাম দি, বড় গরি বিয়াগ্গুন উগ্গা হঅ, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নুরুন নবীরে উগ্গা কি দিল? সালাম দি হদ্দে, আল্লাহ শরর চলো। দাড়ি হডে? নাভিত আই গিয়ে। আব্দুল্লাহ ইবনে উবাই। আরবর জবিনত মোনাফেক আছিল আব্দুল্লাহ ইবনে, ইতের দাড়ি হডে আছিল? নাভির গোড়াত আছিল। ইতে যেত্তে মরি গিয়ে গই, আঁর নবী হদ্দে ইতের জানাজা ন ফরিস। মোনাফেকর জানাজা ফরন মানা। মোনাফেকর জানাজা ফরন? এনে মানুষ মরি গেলে সচরাচর হদে ইন্না লিল্লাহি, আলহামদুলিল্লাহ বলা চুফি গিয়ে গই। এই যে হন নি? এবে সাফাতি হই ফেলাইবে। আইয়ন, অনা বিরক্তি লান না? এহন কি গইল্লো, আস্তে আস্তে ইবারে লই যার, ওইবারে আছিল নি? এবারে দুইজন দাঁড়ি করে। একবার মজবুত। টানি টানি লই যার, উইবো যার, ন ডরার। ওইবারে এক্কানা ডর টর লাইলো, এবারে কারণ ওইবারে জিলবা হাডি নুরুন নবীরে ফাই, এবারে যত হষ্ট দিবো দোক, নবীয়ে রওজাত দেহা ন দিলো, নিশ্চয় হনো মিক্কা ফেলাই দিলে আঁর নুরুন নবী আঁরার বুগত লই দেহা দিবো, এই বিশ্বাস আঁর আছে। উচ্চস্বরে বলুন সুবহানাল্লাহ। মনে বড় আশা ছিল যাব নবীর পাক রওজায়, খোদার প্রিয় নূরের নবী আছেন সোনার মদিনায়। ফরো, মনে বড় যাব নবীর পাক রওজায়, খোদার প্রিয় নূরের নবী। ফোয়াগুন হন বুঝে বই লই দে, মন্তাজির গান অইলে তো গাছর আগাত উঠি। তোরা হন বুঝে বই লই দে, ন ফরা দেখিলে। গাল বত অই যাইবো দে, এক্কানা গলা গাইতে গাইতে গলা আঁইটতে আঁইটতে, উনি এত্তুন ফর না, নইলে বাক্কা গালা অই যাবি দে। ফর, মনে বড় যাব নবীর পাক রওজায়, খোদার প্রিয় নূরের নবী আছেন সোনার, খোদার প্রিয় নূরের নবী। মদিনাতে গিয়ে আমরা আমাদের দুটি কথা, মনে মনে বলবো আমরা আমাদের মনের ব্যথা। মদিনাতে গিয়ে আমরা আমাদের দুটি কথা, মনে মনে বলবো আমরা আমাদের মনের ব্যথা। পাখি নয় যে উড়ে যাব, পাখি নয় যে উড়ে যাব, যাব নবীর পাক রওজায়, খোদার প্রিয় নূরের নবী, খোদার প্রিয় নূরের নবী। আল্লাহ আঁরারে কবুল গরক। বড় গরি হন। শুকরিয়া আল্লাহর দরবারত। বুঝত আইয়ের না রে বা? হজন? আহা। লই যার গই। তইলে রসুলর আশেক অইলে মানুষ ইবা বিতা ন যায়। ওবা হতা বুইজ্জো, রসুলর আশেক অইলে মানুষ ইবা বিতা ন যায়। আমির দন খালাসোনা, ইবা উগ্গা ব্যক্তি, কিন্তু ইবা রসুলুল্লাহ ফানা অইয়ে দে, ইবাল্লাই দুনিয়া ফানা অইয়ে। বাবা শাহ হাসান আউলিয়া, ইবা উগ্গা ব্যক্তি, কিন্তু ইবা নুরুন নবীল্লাই ফানা অইয়ে দে, ইবাল্লাই দুনিয়া ফানা অই গিয়ে গই। গাউসুল আজম মাইজভান্ডারী, ইবা উগ্গা ব্যক্তি, কিন্তু ইবা শুধু আল্লাহর অলি ন, ইবা এমন ভাবে মদিনার ফোকাস ফাইয়ে দে, ইবা আল্লাহর অলি বানাই দে। শাহেনশাহে সিরিকোট, যিবা চট্টলার বাংলার জমিনত ন আইলে আজিয়া মরা, আঁরারে মরা অলরে আরো মারি ফেলাইতো। কিন্তু আজিয়া আওলাদে রসুলের কদম ফইরগি ইবা ছড়ক যেত্তে আশেক অলর হাছে বাজি গিয়ে গই, কোটি কোটি আশেক বেগ্গুন মদিনার তাওয়াজ্জু পেয়ে গেল। আল্লাহু আকবার। এতক্ষণ হন বুঝে বই লইস দে। উগ্গা স্লোগান আঁই তুয়াই ন ফাইদ্দে। লাই দিস দে খাল্লাই। আল্লাহ আঁরারে কবুল গরক। আহা, বইয়ো ভাই, বইয়ো। বিরক্তি লান না হনো? হ্যাঁ। রবিউল আউয়াল আইয়ের না? জুলুস অইবো না? এডে দুনিয়া একত্তর অইবো দে না? জুলুস কেউ বন্ধ গইল্লে কারবালা আর উগ্গা ন অইবো না? এনে লাভ দে না? জুলুস বন্ধ কেউ গইল্লে কারবালা আর উগ্গা অই যাইবো গই দে। জুলুস কিয়ামত পর্যন্ত চলিবো। এন্ডে এরে এরে চার দে, এই ঈদে মিলাদুন্নবী ইতি ফেলাই দিতো চার। এনে ফেলাইবার হনো সুযোগ আছে না? ঈদকে ফেলার কোনো সুযোগ নাই। সকল ঈদের, সকল ঈদের সেরা ঈদ ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এটারে বন্ধ করার কোনো সুযোগ নাই। ঈদ এটা লিখিতভাবে নয়, এটা মোমেন আশেকের কলবে কলবে এটা গাঁথা হয়ে গেছে। কি কঅ? বন্ধ অইতো ন। তোরা বন্ধ অই ঠান্ডা অই যাবি, কিন্তু আশেকের কলব কিয়ামত পর্যন্ত জিন্দা অই যাবে। হ্যাঁ? ও আবার ফিরাই দিয়ে বিলে হর। ন ফিরাইলে ইতারা ফিরি যাইতো গই। ফিরাই দিয়ে তো গম অইয়ে, নইলে ইতারা ফিরাই ফেলাইতো ভাই। অই, যেনে এনে বাঁচি গিয়ে। ভুলন না হনো? ইয়াল্লাই। অনর হনো বিরক্তি লার না? গোস্সা ন অইন, গোস্সা ন অইন। আঁরা অনরার দুশমন ন। বউত জাহাঙ্গীর হুজুরর বউত জনে হত কিছু হর, হদে জাহাঙ্গীর হুজুর আঁর সাইডে না, তো তুই এক্কিনে দিবি কান গছ না। তোরে ধরি লেক্কে হনে? ইয়াই হারা আইসতাম হইনি, তোরা এরা অদ্দে কিল্লে। এ দুঃখ অইল দে এডে না। ওবা কও না। তোর তো মনে অইলে তুই এক্কিনে দি জাক্কাই হদুয়া দূর ফিঁয়াজ লইয়েরে ডলিয়েরে তুই কান গছ না। আর তোর হাই বেআক্কল মানুষ আর জীবনত ন দেখি। আল্লাহ বুঝিবার তৌফিক দঅক। হ্যাঁ? কি কস ওটা বুঝতাম ন। তোরা আর উগ্গা মস্কারি গরর দে না, উই তো মুরব্বি কই এক বাজা বাইজ্জে। মুরব্বি, মুরব্বি কই কই আবার কুঁকু কুঁকু যাতে গইল্লো, এক বাজা বাজি গিয়ে। তোরা আবার হন বাজা বাজাই দর আঁরে। ইক্কা খিয়াল গর। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক, আমিন কও। আশেকের কথা কও। মানুষ কজন? দুইজন। এই আশেকে রসুল ইবারে লই যার গই, কিন্তু লই গেলেও ইবার অন্তর ইয়ান নরম নঅর, শক্ত আছে না? কিয়া? ইবা গতবার এই ইতারা জিব্বা কাডানি নুরুন নবীরে দেইক্কে, হদে এবার যত বড় শাস্তি দঅক আর হনো অসুবিধা নাই, আমার জান ইটা তো নুরুন নবীর কদমে কোরবান। ঠিক না? কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? এক একজনের তাসির এক এক রকম তো। এই যে হন নি? যিবা যেদ্দুর ধরিত ফাইজ্জে, ইবা এদ্দুর ফাই ফেলাইয়ে। আঁর হুজুর কেবলা দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, ইবা যেত্তে লংকুমত্তুন যেত্তে বাঁশখালীর মইধ্যে আইস্যে, এক আশেকে আইন্নিল দে হডে? বাঁশখালী। তো হুজুর কেবলা হদ্দে, এক্কান মজলিস গরো। হঅ না। মানে আঁই ঘরত বই থাইবার লাই ন, আঁই আশেক অলরে তাওয়াজ্জু দিবার লাই আইস্যি। নূরের ফোকাস গলাইবার লাই আইস্যি। এক্কান কি গরো? মাহফিল গরো। তো মাহফিলত আঁরা সুন্নি অলে ফইত্তে ফরের, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি। দরুদ শরীফ ইবা ফইত্তে হোয়া ন ফরে, ইবা অটোমেটিক সুন্নি অলে ফরে। দাদা হুজুর যেত্তে ইবা ফইল্লো, ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। ইতারা দে বিয়াগ্গুন আগরিয়েরে চাই লইয়ে দরুদ শরীফ। হুজুর কেবলা হদ্দে, এগুন গালত দাড়ি আছে, টুপি আছে, পাঞ্জাবি আছে, ভিতরে তাকাই ফেলাইয়ে। দাদা হুজুর বুঝিত ফাইল্লো দে। দাড়ি, টুপি, ফাগড়ি বিয়াগ্গুন আছে, কিন্তু ভিতরে রসুল বার গরি ফেলাইয়ে। তইলে হুজুর কেবলা খিয়াল গইল্লো দে, এগুনল্লা খানকা লাইবো, মাদ্রাসা লাইবো, জুলুস লাইবো, তাওয়াজ্জু ইবা যেত্তে গলাই দিয়ুম, নুরুন নবীর লই অটোমেটিক কানেকশন অই যাইবো গই। বুঝাইত ফারগি নে? ইয়াল্লা বড় নিয়ামত। ফারায় ফারায়, মহল্লায় মহল্লায় জুলুস গরিবা। জুলুস যেত্তে গরিবা, হনো ব্যক্তিরে অনত্তে ঝাঁডা ফুরুন দিবার গিয়া ফইত্তো ন। ইয়া রাসূলুল্লাহ, ইয়া নবী কই টান মাইল্লে উন অটোমেটিক ধাই যাইবো গই। বুঝো হন নি? এডে অনত্তে ঝাঁডা ফুরুন দিবার গিয়া দুঁরা ফইত্তো ন। হদুয়া ইয়া নবী টান মাইল্লে উন এনে এনে যাই গই। বুঝো হন নি? কেরে দুঁরা ন ফরের, কারণ রসুলরে ফাইয়েরে জ্বলি গেইল দে ইবা শয়তান। এসব হন নি? কিন্তু ইয়া নবীর দরুদ শরীফ ফাইয়েরে যেগুন জ্বলি যায়গই, এগুন অইলদে রানিং। এসব হন নি? রানিং শয়তান, মানি শয়তানর আওলাদ। ইয়াল্লাই আল্লায় আঁরারে আশেকে রসুল অলরে ইমান্নান যেন তাজা রাইকতার মতো তৌফিক দান গরক। মানুষ হজন? ওয়াজ কিয়ল্লাই, কয়দত আছি ভাই। কিছু আগাছা আঁড়ি ফেলাই দে। গোছা ঠিক থাইবো দে। তইলে আইয়ন। লই যাইতে লই যাইতে ঘর এক্কানত লই গেইয়ে। দেখে তো দরজা খুলা। ঘরত লই যারগই, দরজা খুলা, কিন্তু ওই বেড়া লই যাই মত্তর ন মাতর দে। এবারা উং ন মারের, ইয়ানো খুলা, ইয়ানো খুলা, ভিতরর ঘরত লই যাই। অ ভাই, দেখের দে গোডা ঘর হানা বিছাই ফেলাইয়ে। বড় গরি কও না। গোডা ঘর, এক এক ফদর হানা দি গোডা ঘর বিছাই ফেলাইয়ে। ইবা হদ্দে, গতবার তো হানা ফিনে ন দেখিও, ইতারা তো গোডা ঘর হানা বিছাই ফেলাইয়ে। ওবা, তোঁয়ারা এদুয়া হানা কেনে গইল্লা, হঁত্তে গইল্লা, কেনে গইল্লা, কেনে টেনে ফুছার ন লইয়ো বইয়ো। হনত থাহ, যিয়ান গম লাগে, যেইল্লা গম লাগে, যেইল্লা ভালা লাগে। ইবা মনে মনে ভাবের দে, হদ্দে মনে হদ্দে হানার ফরে দিবো দে এরি। হানার ফরে অইলে কিছু না কিছু এক্কান অইবো, ওইবার আগে অই গেইল গই, এবার ফরে অইবো। আহা। হানা হাওয়ার ফরে ইবা ইক্কে ইক্কে চোখ বুলার, এডে দুয়া হানা হাইত্তারে না, এক্কানা এক্কানা গরি হাই দেরি, হাইয়েরে চোখ বুলার, বড়র গরি এই দুনুজন, এই নাভি ফইজ্জন্ত আইস্যে দে দাড়িওয়ালা দুনুজন বহর গরি এই মানুষর কদম ধরি ফেলাইল। আঁরা দুনুজনরে মাফ গরি দঅ। ওরে ভাই, তোরার লই দেখা নাই, সাক্ষাৎ নাই, আত্মীয় ন, স্বজন ন, দর্শন ন। তোরা গাউদু উদি আঁর ঠ্যাং দুনুয়ান ধরি এইল্লা ঠেলাঠেলি শুরু গইল্লি। ন, ন, তুঁই মাফ ন গইল্লে আল্লার জগতত হাশরে নশরে আল্লায়ও আঁরারে কি গইত্তো ন। ও ভাই, কি অইয়্যে ঘটনান খুলি হঅ, আঁই তো হইত ন ফারি, আঁই 3 বছর বাদে, আঁই একবার 3 বছর আগে আইস্যিলাম, 3 বছর বাদে আইয়েরে, আঁই আঁর রসুলর রওজাত আইস্যি, আর ঘর এক্কানত আইস্যিলাম দে, ঘর ইয়ান তো ইয়ান নয়, তোরা এন গালাগালি, তোরা হন? ইবা হদ্দে, ইতারা দুনুজনে হদ্দে অনরে যেদিন জিব্বা হাডি ফেলাইলাম, এদিন অইতে আঁরা 3 বছর ফইজ্জন্ত ফাগল অই গেইয়ি দে, অনরে তোয়াইদ্দে হনো মিক্কা ন ফাই। তো তোরা দুইজনে না আরেকজন হডে, ইক্কা আইয়ন, ইবারে ডাকি লই যাই, হনা এক্কানত গলাইয়ে, দেদ্দে মানুষ উগ্গুয়ারে চাইর আতত এবং ফার মইধ্যে শিকল দি বন্দিত বাঁধি রাইক্কে, দেদ্দে চেয়ারা ইয়ান ফল্টি গেইয়ে গই, জানোয়ারর চেয়ারা অই গেইয়ে গই। ইবা হদ্দে ভাই, ইবা হন, ইবা হন হইতো লাইগ্গো দে না। ইতের তালত বাজিয়েরে আঁরা দুনুজন ভালা মানুষ আছিলাম, ইতের তালত বাজি আঁরা দুনুজন আত ধরগিলাম দে মানুষ এগুনেরই, ইতে তোঁয়ারে ফেলার দি টানি জিব্বা হাডি ফেলাইয়ে দে, ইতেরে আল্লায় আর ঘরত্তুন বার অইতো ন দে, এদিন অইতে আল্লায় ইতের সুরত ফাল্টাই ফেলাইয়ে। হইতে ন হইতে ওই মানুষ আল্লার দরবারত সিজদাত ফরি গেল গই। ও বারি তাআলা, হতা ইয়ান আঁই ভুলি গেই গই। তুই খোদা তো ন ভুলস, ইয়ান তো দলিল গরি লাই দিয়ো। উচ্চ স্বরে হঅ সুবহানাল্লাহ। ও খোদা, আঁই ভুলি গেই, কিন্তু তুঁই ন ভুলো, তার সুরত হাই ফেলাইয়ো। إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. যারা আল্লাহ, আল্লার রসুলরে হষ্ট দিবো, যারা রসুলর আশেক অলরে হষ্ট দিবো, لعنهم الله في الدنيا, ইতার লানত আগে হডে অইবো? দুনিয়াত অইবো। ইয়াল্লাই আশেকে রসুল অলরে হষ্ট দিয়েরে, আশেকে রসুল অলরে হষ্ট দিয়ে ফইজ্জন্ত হনো মানুষ শান্তি ন ফায়। হতক্ষণ এনে সকসকাইবো দে, কিন্তু ইতার বেইজ্জত নিশ্চিত। হঅ না, ইতার বেইজ্জত নিশ্চিত। আল্লায় বুঝিবার তৌফিক দঅক। আঁরা বড় গরি হঅ না। বিরক্তি লার না? আঁরা জামিয়া আহমদিয়া সুন্নিয়া মাদ্রাসার উজুর অলে জোতা আলগাইবার যুদ্ধ চলের। ছাত্র অলে যুদ্ধ গরের দে, উজুর অলে জোতা হার আগে হনে লইবো, বইবো। যুদ্ধ চলের, আদবে খোদা, বেয়াদবে জুদা, বা আদব খুশনসিব, বেয়াদব বদনসিব। আঁরার জামিয়ার আদব, উজুর অলে জোতা লইবার লাই এডে কি চলের? না ভুল অর? ভুল অর? কে ইয়ান আদবর জাগা? ইয়ান আঁর হুজুর তৈয়ব শাহ হুজুরে হদ্দে, میں نظر میں دیکھتا ہے، جامعہ کی برانڈا میں پیارا رسول قدم لگا کر چلتا ہے۔ ইয়ান তৈয়ব শাহ হুজুরে হদ্দে, আঁই নিজর চোগে দেইক্যি দে জামিয়া মাদ্রাসাত আঁর নুরুন নবী আঁডেদ্দে। আদবর জাগা। ইয়াল্লাই ওস্তাদ অলরে এইল্লা গরি, এমন আদব অলা দেই, এশকে রসুল অলা দেই, ইজ্জত লই মরি গেইয়ে দে ইবা শেরে মিল্লাত মুফতি উবাইদুল হক নঈমী রহমতুল্লাহ আলাই, জালালউদ্দিন আল কাদেরী রহমতুল্লাহ আলাই, ঠিক নে? এখনো জিন্দা আছে দে অধ্যক্ষ অসিয়ুর রহমান আল কাদেরী রহমতুল্লাহ আলাই, আদব অলা নু? ছাত্র অলে ফরান দি ফেলান না? এই যে হন না। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই, যিবার কলবত 5 লক্ষ হাদিস বলে মুখস্থ আছিল, সনদ সহ। এক্কান বড় গরি ন হইলা দে। হলা। যিবা 84,000-অর ঊর্ধ্বে মসলা লেইক্কে। বড় গরি। 84,000-অর ঊর্ধ্বে কি লেইক্কে? হাদিস কলবত আছিল নি? 5 লাখ। সমস্ত ইমাম, ইমাম শাফি রহমতুল্লাহ, ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাই, ইমাম মালেক রহমতুল্লাহ, আরো যত ইমাম অল আছে, বেগ্গুন ইবার মাথাত লইয়ে না? হঅ না। এক নম্বর ইমাম, হঅ না, হঅ না, ইমাম। ইবা একদিন এক্কান গুরা মসলা এক্কান লই চিন্তাত ফরি গিয়ে, গুরা মসলা। ইয়ান কি কুত্তা হঁত্তে বালেক অয়। কুত্তা হঁত্তে বউত হুজুর অল লই বৈঠক বইস্যে, এক একজনে এক এক্কান হঅর। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইর মনপুত নঅর, হঅ না। এক একজনে এক এক্কান হঅর, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইর মনপুত নঅর। এত্তে তো মাদ্রাসা ন আছিল, গাছতলে বাঁশতলে ফরাইতো দে না। এসে হঅর নি? এত্তে এইল্লা প্রতিষ্ঠান। তে ইবা গাছতলে বই একদিন ফরার, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি একদিন ফরার। ফরার দে ছাত্র অলরে, এই টাইমর মইধ্যে উগ্গা তেলি গুষ্টির উগ্গা জাইল্যা, হঅ তেলি গুষ্টির উগ্গা জাইল্যা মানি জাল বাঁধেরি। ইবা যাদ্দে, এত্তে আলেম ওলামা অলরে অইন্য ধর্মর মাইনষে কি গইত্তো? উগ্গা শ্রদ্ধা গইত্তো, দামি আলেম ফাইলে ইবারে বেগ্গুনে কি গইত্তো? অইন্য ধর্মর মানুষ এগুনরে ইবারে মহাপুরুষ কইতো। এহনো খাজা গরিবে নওয়াজর দরবারত যাই চঅ গই, মুসলমানত্তুন অইন্য ধর্মর মানুষ বেশি। এই যখন ভুল কই দেনু। লাফে লোয়া বদ্দ, লাফে ফোলা ন ফরে না, লাফ ফাদ্দে দুঁরুদ্দে। এই যখন নেই। ইমাম আজমরে ইবা বড় ইজ্জত গরের, জাইল্যা ইবা, যাদ্দে ইবা। ইমাম আজম ইবারে হদ্দে বা, হ্যাঁ, ঠিক আছে। আতিক্কে ইবা হদ্দে, অনে চেয়ারা অইন্য দিনত্তুন আজি এক্কানা আঁধার মারের। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহিরে হদ্দে। হনে? অনে চেয়ারা অইন্য দিনত্তুন আজি এক্কানা। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হতর ইমাম, যার কলবত 5 লক্ষ হাদিস। ইক্কা আইয়ো। আচ্ছা, অনরা তো হদে তেলি গুষ্টি, অনরার ফারাত তো বউত কুকুর আছে, ফালো দে। কি আছে? কুত্তা, কুঁউর আছে। তই কুত্তা হঁত্তে বালেক অনে হনো জানো নি? উইবা হদ্দে ইয়ান, অনে কি কইতে লাইগ্গন দে বালগা কথা। ইমাম আজমে হদ্দে ইয়ান লই মাথা যাইবার টাইম নাই। ইবা হদ্দে আলগা কথা, হদ্দে, হুজুর, কুত্তা যতক্ষণ চাইর ঠেং বোয়াইয়েরে ফেশাব গরিবো, এতক্ষণ মনে গরিবো দে কুত্তা কি ন ময়। যেদিন বালেক অইবো, ইতে ঘরর হোনা, মাইনষর হোনা, মইসত অক, মন্দির অক, হোনা ফাইলে লান তুলি গোসল গরাই দিবো। এই ঘরর হোনা, মাইনষর হোনা, মইসত মন্দির ইতাল্লা বাদ নাই। যিন্দি ফাইবো লান তুলি যেদিন কি গরিবো, এদিনে মনে গরিবো দে ইবা কি অইয়ে, বালেক অওয়া শুরু অইয়ে। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, বউত এক্কান গুরুত্বপূর্ণ হতা আজিয়ে। তুই হলি, আজিয়াত্তুন তুই আঁর ওস্তাদ। কা সুবহানাল্লাহ ন অইয়ে? আজিয়াত্তুন তুই আঁর, এক্কান লফজ শিক্কে দে মাত্র। কুত্তা হতে? ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি ছাত্র অলরে ফরার দে এই টাইমত কি আইয়ে? হঅ না, হঅ না। যাইল্লে ইবে ইমাম আজম বলে এদ্দুর থিয়াই যাইতো গই। এই আঁর ওস্তাদ আইয়ে। উইবা তো মাডি লই লুডি যাইতো গই। অবুক এত বড় উগ্গা ইমাম আজম আঁরে দেখি কা ফোয়া উদ্দা লইয়েরে। ওবা অনে থিয়াই গিয়ে, অমা, অমা, অনত্তুন এক্কান লফজ শিক্ষিত ন না। আজিয়া অনে আঁর ওস্তাদ। উইবে এই আদব ইয়ান দেখি, ইমাম আজমর এই আদব ইয়ান দেখি, উগ্গা লফজ শিক্কে দে, এই মুসলমান ইবা আঁরে এইল্লা গরের, ইয়ান দেখিয়েরে ইবা বলে মুসলমান অই গিয়ে গই দূর। শব্দ শিক্কে দে। ইয়ার 2-4-10 দিনত 1169 জন ওস্তাদ অলরে আইক্কে মজিম যা ফিডা ফরে। হইছো? আর শিকাবি নে হঅ। উইবা তো এক্কান শিকি শিকিয়েরে থিয়াই যাইতো গই। ইবা এদুয়া কা শিকের, ইবারে চেয়ারত্তুন তুলিয়েরে বাড়ি দিয়েছে। এনে দি ন আইয়ে, ফিডি ফিডি। গাছর লই বাঁধি চুল আঁচাইয়েরে। আর শিকাবি নে হঅ। এসে হন নি? ইয়াত্তুন লজ্জাকর আর পৃথিবীত আছে নি চঅ গই। এই জাতি যে হত দুর্ভাগা। গোস্সা অইয়ো না। আল্লায় আমল গরিবার তৌফিক দঅক। ওই আঁর রসুলরে সালাম দঅক। ইয়া নবী সালাম।